দে রে ভাই রে, আমার পাসপোর্ট রে ভাই, ও পাসপোর্টর লাগি আমার কত বছর ধরি রে ভাই, আমি অপেক্ষাত আছি রে ভাই, আমার লাল পাসপোর্ট। এ সাইবু, সাইবু রে, লাল পাসপোর্ট। লাল পাসপোর্ট পাই গেছি। ভাই, ভাই, না, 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 ভরি দিব, ভরি দিব, ভরি দিব। না, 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 ভরি দিব, ভাই, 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 এখানে ভরি দিব। ভাই, কিতা কও? ভরতো নায়। লাল পাসপোর্ট, ভাই, কইছিলাম না নি আমি লাল পাসপোর্ট পাইমু। সারাদিন করলাম পরিশ্রম। তো নাই পরিশ্রম। আঙ্গাল দুইটা চাইরটা খাইয়া পেট ফাইল্লা তো আইলাম। আমার টেনশন কিতা রে বাবা? এগুলো তো পয়সা আছে, এগুলো তো। কেউ সাজে রাস্তার ভিখারি, কেউরে দিলায় আমি রে। কেউ সাজে রাস্তার ভিখারি, দারে দারে ভিক্ষা কর। এ সাইবুর, সাইবুর। পেটর মাঝে ভুক লাগছে। চাইরটা ভাত দে, এক ভাই কত কাম করি আইছি। এ ভাই, চাইরটা ভাত। জ্বালাইয়া কত জ্বালাইতে হয়? পরদি একদিন আইও। ও দেখরায় নি? আইছইন ভাত খাইতা। পেটর মাঝে ভুক লাগছে। হুনছো নি? হুনছো? এ ভাত খাইতো আইছে। দিলা চাইরটা বলারে দিয়া বিদায় কর, আমি যাইতাম এক জাগাত বার অইছিলাম। বলা বিদায় কর খাওয়াইয়া। হুনলে নি তোর বউ কিতা কয়? কিতা কইতো, বালা কইছে। ভাত পাইনি। চাচার ঘরো আইয়া তো কইয়া গেছে ভাত দিত। ভাত খাইমু। পেট ও পেট রে, তুই অপরাধী রে। খাইমু ভাত। যা রে, চাচার ঘরো ভাই বউয়ে ওদিকে ভাত লইয়া আয় না। ইয়াল্লা, ইতা কিতা শুরু করছো? নিচে বও। কই আইছো ইটা? বলি গেছে। খাও। জ্বালাইতে আইছো। ভাইও জ্বালা গেল, চাচার ঘরো ভাইও জ্বালা গেল। খাইয়া যাও, পেট ভরিয়া, আর আইও না। খাইও না। আচ্ছা, ভাত তো দিল। আর দুইয়ের মানে দিল না। আল্লাহ, আল্লাহ, নতুন পুকুর আছে। পুকুরর মাঝে কাম লই যাই। শুটকির ভর্তা রে। মাইর দিও, মাইর, যারা মরিচ দিলাইছে। জাল দিছে, আর কুনুদিন খাইতাম না করি। খাইয়া উঠলিয়া খাইমু, তারপরেও খাইমু। খাইমু। কার ভরণে নাই রে বছর, দেউরে দিলায় রাজ সিংহাসন, আবার কার ভরণে ও আল্লাহ, পানিও তোর ঘরো নাই রে। যাইমু বে লন্ডন, যাইমু লন্ডন, পাইমু লাল পাসপোর্ট, আইজ না খাই। মারি লিছে রে আজকে। ও সাইবুর বউ, এক ফুটা পানি দেও। এক ফুটা তা। বাবা, হাইতে, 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 আর ফুটা তা দে, ওই। খামো যাও, খাম যাই, কেমন না? এগু মানুষ পাই না। এ মামুর ঘরো ভাই, এ মামুর ঘরো ভাই। এ উবা বে, উবা, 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 উবা। ওরা দিলা, কিতা লাগি ডাকো? বাইরে একটা বিড়ি দে। তো এবার সারো, বিড়ি খাইনি। সিগারেট খাই, তা অনেক দাম। 10 টাকা একটা সিগারেট দাম, চিন্তা করতাম না। এই, আমি যে সময় লাল পাসপোর্ট পাইমু, ইতা সব ঋণ তুমরার মারমু দে, কেউ ঋণ রাখতাম না। যা বইরা রাখরায় নি, ঋণ মারি দিবে, একটা সিগারেট খাই না। দে, ভাই, এ ঠান্ডা লাগে, এর দ্বারা তো। ছোটবেলা থেকে মনে হয় খালি লাল পাসপোর্ট, লাল পাসপোর্ট। তাই না? তখন থেকে ভাই ভাঙাইলাম ভাই, লাল পাসপোর্ট। আইবাই না। আর আগে তার তোকে চাইতে লাগো দেবো। বাবা, তাতে দেওয়া। জ্বালাইলা, জ্বালাইলা। পাইমু বে। লাল পাসপোর্ট পাইমু। এ সময় পাইমু, এই সময় করা তাহলে চিনবা বে। ও লাল পাসপোর্ট কিনা আছে। সিগারেট লাগে, মেসলাইটা দিলে এলাম না কিতা? ধর, ভাই, ধর। আইবো বে, আইবো না, কাইলে আইবো ইনশাল্লাহ। আশা ছাড়তাম না, আইবো। যে তোমারে করে গো ভজন, তারে কেন দেও জ্বালাতন? যে তোমারে করে গো ভজন, তারে কেন দেও জ্বালাতন? যে তোমারে করে গো না, ওকে আইবে। ও তো ওই যে অভ্যাস করছো, টেকা দি, টেকা দিয়া দিয়া, রাগ অভ্যাস করছো। অপরাধী গান লাগাইছে, লাগাইয়ার। ও কোন গান বাজাইবো আইয়া দে? ওই যায়, দোয়ান দি। এ সাইবুল, সাইবুল। দাঁড়াবো। ভাইকে 20টা টেকা দেও, দেখ, কাশি কান্দা। তোমার 2 দিন বাদে অকটা নাই, অকটা নাই, খাসির দানা নাই। 2 দিন বাদেও কিতা লাগবে দিয়াইও? ইটা তো তুমি অভ্যাস করছো, কালকে দিছো 50 টেকা বিড়ির লাগি, আজকে খাসির লাগি। কি আর জ্বালা, তাইন আইজ অখান, কাইল অখান, পরশু দিন আর অখান কইবা। জ্বালাইও খাইলাম না। ই আরো ফরমাদও করছি, তুমিও দেখি আমারে দূষণ কর। আল্লাহ রে আল্লাহ, কি শুরু করছো? এ সাইবুল, তুই তো আমারে কথা কইরে কইরে, তোর বউয়েও করে। আমার লাল পাসপোর্ট আইবো বে সাইবুল, আমার লাল পাসপোর্ট যে সময় আইবো, ই সময় এই আমি তুমরা ছাড়া আর কারে টেকা দিতাম বে? হ্যাঁ? চিনতে না রে আমারে, আমার তো কিন্তু লাল পাসপোর্ট আইবো। কাইলকে নিলাম বিড়ি এক বান, আইজকে আবার আইলা টেকা 20টার লাই। যা চাই টেকা 20টা দে গিয়া। দিয়া আপদ বিদায় কর। তুমিও প্রত্যেক দিনর সমস্যা। ও কিতা করবে? ও নাও ধরো 20 টেকা, আর আইও না। দিয়া বিদায় কর, আপদ। তুমি এত ভালো বলাইছো, প্রত্যেক দিন আইবো। কিতা করবার এখন তো টেকছি। এ, ভাইয়ে পাইলু বে লাল পাসপোর্ট, দেখবে নে, আর বেশি লেট অইতো নায়, দেখবে নে, তুইও কথা কইরে রে, তোর বউয়েও কথা কর। আমি কিন্তু ইতা মনো রাখতাম নায়, লন্ডন গিয়া তোর বউ আর তোর ফুরুত্তা ঠিকও আমি নিমু। বিয়ার পর থাকি উল্টা কই লাল পাসপোর্ট, লাল পাসপোর্ট, লাল আর পাসপোর্ট। মরে গিয়া ভাতার বিড়ি খাইয়া মরে, আর ওগুলো লাল পাসপোর্ট পাই দিব। যা, যা। দিমু রে, আচ্ছা, খাওয়াই দে, যা। 20 টেকা দিলে, আর পয়সা দিলে, দিও। যাইমু কি লন্ডন? ও হুন, বেশি দিন নাই। কিতা কয়? আরে, ওদিন আইবো আমার লাল পাসপোর্ট। ও, ও হুন। তুমি ওরকম বলাইছো, আশ্রয় দিছো। কিতা করবে রে গো, নাটি আসছি অনকু আমরা। ঘুমও লাগে না গরমে, গরমর যন্ত্রণা সহ্য করা যায় না। ও ফরাত আলী ভাই, ফরাত আলী ভাই, বাড়িত নি রো? ও করাত আলী ভাই, বাড়িত নি? ও, কে গো রো? আমি পোস্টমাস্টার। ও ভাই, আইও ঘরো, আইও। আইতাম নি রো? ও ভাই, আইও, আইও, আইও। ঘুমো না কিতা রো ভাইসাব? ও, হুতিত আছিলাম রো, ঘুম লাগের না, গরমর জ্বালায়। বও ভাইজি। আচ্ছা, কিতা শরীর খারাপ না কিতা? না, শরীর খারাপ নায়, রাইত তো 8-9টা অই গেছে, বুঝছো নি? আর দেখি বালা লাগের না, ওইতে আর হুতি থাকি। আচ্ছা, আইছলাম, আমার কতখান জমিন রুয়ানি দিতাম, আমার অখানতা রুইয়া দিলাও। ও ফোর বন্দর ওদিনে লামা টুমানি। অয়, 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 অয়। আচ্ছা। আচ্ছা, অখানতা দিমুনে। আচ্ছা, তে অখানতা দিলাইন যেন, সব কিছু রেডি করা আছে। আলিও দেওয়া আছে, খালি গিয়া রুইতায়। তে কাইলে একবার গিয়া রুইলিও। ভাই, যাইমু কাইলকে, ইনশাল্লাহ, আল্লায় যাওয়াইলে। ও ভাই, কিতা? আমার খেয়াল রাখিও রে বা, আমার লাল পাসপোর্টটা, আমার পাসপোর্টটা আইবো রে বা ভাই। তুমি 12টা বছর ধরি খালি অউ লাল পাসপোর্ট কইরায়, একটা দিন আর আইলো না। ই বিষয়টা কিতা? ভাই আইবো। ও ভাই, হুনো ভাই, মা বাপ গেলাগি লন্ডনর মাটিত। আমার মতো সুখী কেউ আছিল নি? না। বাড়ি গাড়ি সব তত্ত্ব আছিল, বেচা বেচা সব থাকাইয়া অখন ভাই কাম কাজ কররাম। কাম কাজ করলেও ভাই দুঃখ নাই। আমার দেখবায় নে লাল পাসপোর্ট আইবো ভাই। ভাই, শুনা ভাই নু, আমার পাসপোর্টটা যে সময় আইবো, তুমি আমারে দিলাইও রে ভাই। আইনা দিও। অবশ্যই, বাড়িত আইনা দিমুনে তুমারে। আমি রাখিয়া আইনা তুমারে বাড়িত আইনা দিমুনে। খালি দোয়া করো আইতো পাসপোর্ট। আইবো নে, একদিন আইবো নে। আল্লাহ। অখন তো তুমারে দিনে কুনতা খাওয়াইতাম ভাই, ঘরো কুনতা নাই, আর বুঝরায় তো। খাওয়ানি লাগতো নায়, আমি খুশি আছি তুমি যেন কইছো ভাই। তে যাইমুনে ভাই, আচ্ছা। কাইলকে তুমার কাম কামটা আমি কইরা দিমুনে। আচ্ছা। একটা বিড়ি দেও না আনে থাকলে। বিড়ি তো আমি খাই না, তো আমার গেছে মনে হয় সিগারেট আছে। ধরো, দুইটা না কয়টা আছে, ওগুন রাখিলাও, খাইবায় নে। বুঝছো নি? আচ্ছা ভাই, আচ্ছা, খুশি অইছি। আচ্ছা। ওগুন তে আমার রাইত যাইবো গি, সিগারেট লইতাম পারছি না ভাই। আচ্ছা, তে উঠি যাই অখন। তে ভাই, আচ্ছা, কাইলকে ইনশাল্লাহ, আল্লায় যুদি যাওয়াইন, আচ্ছা। আল্লায় বালা রাখইন, তে যাইমুনে ভাই। আচ্ছা, তে আর আমি অখন উঠি যাই। আচ্ছা ভাই, তুমি যাইও গি। আচ্ছা আর ভাই। সন্ধ্যা পরে টেকা দিমুনে আমি। আচ্ছা, এগুলা খান আটাইও না? না, না, আটাইতাম না ভাই, টেকা দিলাম না, আমারে দেখো, না, তুমি তো আটাও না, তুমি তো শিক্ষিত মানুষ। আচ্ছা ভাই, আচ্ছা। আচ্ছা ভাই, আচ্ছা। যাই গি আমি। আচ্ছা, আল্লাহ হাফিজ। আচ্ছা, যাই গি, খাওয়াইতে পারলাম না ভাই। না, মাঝে চাইরটা ভাতর ব্যবস্থা খালি রাখিও আর কি। আচ্ছা ভাই। আচ্ছা ভাই, যাও। আল্লাহ, কুন দিন যেন রে আল্লাহ, তুমি আমার লাল পাসপোর্ট দিবায়। ও করাত আলী ভাই, ও করাত আলী ভাই, তুমার বিছা অই গেছে রে বা, সকাল আও এমনেদি। এ, কিতা কস রে? আমার পাসপোর্ট আইছে? এ? দে রে ভাই রে, আমার পাসপোর্ট রে ভাই, ও পাসপোর্টর লাগি আমার কত বছর ধরি রে ভাই, আমি অপেক্ষাত আছি রে ভাই। আমার লাল পাসপোর্ট। এ সাইবুল, সাইবুল রে, লাল পাসপোর্ট। এ সাইবুল, লাল পাসপোর্ট রে। এ সাইবুল, লাল পাসপোর্ট রে। এ সাইবুল, লাল পাসপোর্ট। এ সাইবুল, লাল পাসপোর্ট রে, লাল পাসপোর্ট। ওই রে, কিতা মাতো, ও দেখ, লাল পাসপোর্ট। কই বে, বারোইয়া দেখছে না, হাছা না মিছা বে? আজকে আবার আইছে চালাইতে, আও না। এ কোনটা? জালালি নাই রে, তোরে নিমু লন্ডন, আর তোর ফুয়ারে লন্ডন নিমু। ও দেখ, লাল পাসপোর্ট। ও দেখ, ও একটু আগে না দিছে, বুঝতে পারছি। লাল পাসপোর্ট। লাল পাসপোর্ট পাই গেছি। ভাই, ভাই, না, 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 বড়ি দিব, বড়ি দিব, বড়ি দিব। বড়ি দিব, ভাই, ভাই, এখানে বড়ি দিব। ভাই, কিতা কও? বড় তো নাই। লাল পাসপোর্ট, কইছিলাম না নি আমি লাল পাসপোর্ট পাইমু। লাল পাসপোর্ট পাইছি। আইজ অত বছরে পাইছি। লাল পাসপোর্ট আমার। আমি কইছিলাম না নি, আমি বিদেশ গেলে আর কারে টেকা পয়সা দিতাম? তুমরা ছাড়া আর কেউরে দিমু নি? অয়, অয়, তোরে লন্ডন নিমু আর তোর ফুয়ারে। করাত আলী ভাই, তুমি নিশ্চিন্তা থাকো। তুমার কাগজপত্র, টিকিট বিলেট যা আছে, আজকে আমি নিজে গিয়া সবটা ঠিক করিয়া তোমার টিকিট উকিট আতো দিয়া আনবো, আমার শেষ কাম। খালি টিকিট ফিকিট দিতায় কিতা? ভাইসাবরে ডলার, এরপরে কাপড় চোপড় সবটা লইয়া দিতা। 2 মাসর খানিও আরো দেওয়ার লাগি দিবি, না নি ভাইসাব? ওই, ইনোর লাগি আমারে ডলার দেওয়া লাগতো না। আমি গিয়াও কামো লাগি দিমু, আমি তো কাম করতাম পারি। দেখছো না নি, খেতো কিলাখান জাপটাইয়া কাম করছি। ভাইসাব, ইতা চিন্তা করিও না, অখন 2 মাস রেস্ট নেও করো, রেস্ট করিয়া হিনো গিয়াও 2 মাস রেস্ট নিতাম। কাম করমু। লাল পাসপোর্ট যখন আইছে, 2 মাস না 3 মাস নইলে ভাইসাব আমরা ঘরো রেস্ট লইয়া, খাইয়া দাইয়া, শরীর সুস্থ করিয়া তো যাই না। ইলা আপনে যাইন না, কতদিন রেস্ট লউকা, রেস্ট লইয়া আপনে ফ্রেশ অইয়া বাড়ি যাইন। তোমরা খাইয়া রে ভাই, আর কমাই না, না, ইটা কিতা কও? বহুত টাকা খাইছি। কিচ্ছু হইতো না। বহুত টাকা খাইছি। আমি যত টাকা যতজনর খাইছি, ইনশাল্লাহ, আমি গিয়াও লাল পাসপোর্ট যেহেতু পাই গেছি, লন্ডন গিয়াও সব কিনে ও ভাই, ই কথা কইও না রে বাবা। আমরা দুঃখিত আছি ইখানর লাই। কিচ্ছু খাওয়াইতে পারছি না ভাইসাব আমরা। না, না, কত টাকা খাওয়াইছো? বিভিন্ন তো খাওয়াইছো ভুটকি চাটনি দি। আমার ইটা মনো আছে, যে মজা লাগছে, খাইছি আমি। আচ্ছা ভাইসাব, আরো 2 মাস থাকইন তো, আমরা ভালা করিয়া খাওয়াই দিমু। কাম কর, আমরা অত সময় ধরি গপ করাম, ওটা চা লইয়া আও গিয়া। চা উনতা আন, দৌড় আন। না, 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 কাম নাই, কাম নাই। এই মুরুগা আইছি করো, মুরুগাটা গুনা ইয়া দিলা। মাথা নেই। ও, আজকে খানি আমার করো। আচ্ছা। আজকে খানি আমার করো। লাল পাসপোর্ট। ভাই, আল্লাহ দিছইন, যাই হোক ভাই। আমি কইছি না নি? লাল পাসপোর্ট পাইলিমু আমি। আল্লাহ দিছইন তোমারে। কত বছর পরে আইছি। ইটা অইলো কপাল, কপাল। কষ্ট করছো, পরিশ্রম করছো, ইটা কপালে দিছে তোমারে। আল্লাহ তো রে ভাই। আমার ডাক। তোমরা লাগে আল্লাহ। আমরা খাই। না, না, গরম ভাই, আগে। তোমার দাম সার কি করো? চা, বিস্কুট তো বালা বিস্কুট দুইটা। ওই যে দামি বিস্কুট আছে। কত দামি আর বিস্কুট দিলা এখানে? না ভাই, খাও তুমি। আর কতদিন পরে দেখমু ভাই? ও। আর সাবানটা আমার গোসলর সাবান ওখানে হলতা করো আছে। সবটা বালা আছে। অখন বাইরে আলাদা করি লুঙ্গি খান নয়, আমার ইসলামে তো আছে, অখন বার করি দিবে, শার্ট বার করি দিবে। যা আছে। ও, নাও, ধরো 20 টাকা। আর আইও না। যা, যা কর, আপদ। ইয়াল্লা, লাইতে কিতা শুরু করছো? নিচে বও। ঘুরাই নিচে যা। খাইয়া যা, পেট ভরিয়া, আর আইও না। কোন থেকে পাই? লাল বাস। আইবেন। খাইয়া যা, আরো নেই। কিতা অইছে ভাইসাব? চিন্তা করেন নি? কিতা অইছে? খুশি থাকেন ভাইসাব, অখন তো লন্ডন যাইবায়। লাল পাসপোর্ট অইছে, অখন আর চিন্তা কিতা? আমার এখন আনন্দ। আনন্দে খুশি। বিয়ার আনন্দ। ইয়া ভাইসাব, কিতা অইছে? কান্দা কেনে? খাইও না ভাই, খাইও না, ইটা কিতা করো, ইটা কিতা করো? তোমার সুখর দিন অইছে। তোমরারে থইয়া যেন যাই, বড় কষ্ট লাগে আমার। না ভাইসাব, আমি ফোন দিমু, মাতমু। ফোন তো দিমু, কিন্তু ফোন দিবা। তোমরারে খুব জ্বালাইছি। না ভাইসাব, ইটা কিতা, কিতা কইলে রে বাবা ভাই? করাতালি ভাই, ইটা তো আমরা মনটা কিরকম অইছে না। আচ্ছা, আমি বাড়িত যাই, গিয়া গোসল বুর করি গিয়া। আর তোমারে কইছি বাড়িত যাইতায় না, তা ভাই, খাইবায়। তোমার সম্পূর্ণ সব তো আমরা এই পয়সা নিলাম। কেনে তুমি বাড়িত যাইতায়? বাড়িত কে আছে? একবার তারে ভাই, আমার ঘর খান থাকিয়া দেখতে। আচ্ছা, তুমি ঘর দেখিয়া শান্তি করে গলতা লাগাইয়া আটাইয়া একবারে একবার। আর অন থাকি বিদায় অইবায়। আমারও তো আর তোর মুখে সত্য হইছে। ও, এ তোর বক্সিং নে। কইছি না, তুই যত্ন তুইও। লাল পাসপোর্ট, অত বছরে আমার আশা আকাঙ্ক্ষা পুরছে, আল্লাহ দিলাইরা। আর ইটা চিন্তা বাদ দিলাও। আমি বাড়িত গেছি ভাই, বুঝলি? আচ্ছা, আচ্ছা, তুমি ইয়ে করি আইও। আচ্ছা ভাই, তুমি গেলে আইও, তাড়াতাড়ি আইও, আমরা বাড়িত আইমু। আচ্ছা, যাও। কাম বনি গেছে। একটু সেবা যত্ন করিয়া তুমি দিয়ে, আমরা তো কিছু আরামে চলতে পারি, কিতা করবো? যে কাম করতো তো দেরা মাথায় গিয়া। তুমি তো মাইন না, এবার দিতে লাল বুদ্ধি শিখা দিছে, আমার বুদ্ধি বলতে দিয়া বুঝতে না, আগে কত মানুষ আজকে মাংস ভুনা করবে, বাড়াই যায়। বুলি দিত। একবারে বুলি দিত। ওই, একবারে বুলি দিত। আর যে তোমারে করে গো ভজন, তারে কেন দেও জ্বালাতন? ও ভাই, হুন রে ভাই সাইবুর, আর হুন গো বইন। আমি তো আইজকে যাইরাম গি লন্ডন। আল্লায় নেওয়াইতা, সহি সালামতে যাইতাম আশা কররাম। কিন্তু আমি অনেক সময় অনেক কষ্ট দিছি, জ্বালা দিছি, নির্যাতন সহ্য করছো। কিন্তু আর অনেক কিছু খাইছি, আমি ভুলতাম নায়, আমার আজীবন মনো থাকবো। কিন্তু একটা কথা আজীবন মনো রাখিও, কেউরে কুনুদিন অবহেলা করবায় না। কারণ আইজকে যারে অবহেলা করবায়, কাইলকে হয়তো অউ মানুষটা তুমার লাগি দেখবায় ইম্পর্টেন্ট একজন পারসন। আসলে ভাইসাব, আমরা অনেক ভুল ত্রুটি করছি, আমরারে মাফ করিয়া দিবা। আর সহি সালামতে যাইন, গিয়া আমরারে ফোন দিবা। আসলে আমরা এরকম জানতাম না, আমরা অনেক ভুল করছি, আপনার লগে অনেক খারাপ ব্যবহার করছি। আর আমরা ভাই বুঝছি না আসলে, হকল সময় হকলর জ্ঞান একলাখান থাকে না, উড়াল মন তো, আর আমরা বুঝছি না, এখন অনেক জিনিস বুঝতা পারছি। আমরা অনেক সময় জানিয়া না জানিয়া ভুল করি, তো এই ভুলগুলা আমরা যাতে ভবিষ্যতে আর করতাম না, করতেও বলতাম না। আল্লাহ হাফিজ। ফুলের আঘাত সয় না রে ও তার, ফুলের আঘাত সয় না। আমার বাড়িত নাই। আল্লাহ গো, চিন্তা করিস না গো। আমার পেটো বেদনা চিল্লাইরা। ইয়া আল্লাহ। আব্বা, তোমার ও আল্লাহ, এটা কি করবো? ও মাই গড। আল্লাহ, গাড়ি অয় না রে ভাই, ইয়া আল্লাহ, চিন্তা করিস না। আল্লাহ রে বা। আম্মা। সারা গাঁও মারি দিলাম। ঘরো থাইকেও কয় না রে বাবা, মাফ কইরা দেও, হ্যাঁ? চুরা চাইরটা লিলাই তো, হ্যাঁ? ইয়াল্লা, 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 এই কোন অবস্থা রে বাবা, হ্যাঁ? গাঁও দেশো দেখরায় না। কি জন গিয়া মিলেন? ইয়া আল্লাহ। ইয়া আল্লাহ, তৌফিক। ঘরো নি গো, মাই, চাইরটা ভিক্ষা দেও রে গো। কি বেঞ্জাল করছে বাবা? আজকাল আনছে ভিক্ষা দিতে জানো, চাইও না, হ্যাঁ? ও কিরে বাবা রে, কিতা যে অইলো? আর কোন বিপদে যে পড়লাম? কামও করতাম পারি না, বুড়া দূর অই গেছি। কই গো, মাই, চাইরটা ভিক্ষা দেও তে। ইয়াল্লা, ঘরো নি গো? ইয়াল্লা, জবাব দে না। ই কইছে গেল। ঘরো থাইকেও কইবো না, মাফ কইরা দেও। আস্তাটা গাঁও মারি দিলাম। আর দেশে চালু অইতো না। আর মেঘর মাঝে আইছি। ইয়া আল্লাহ, কই গো? ও মাই। হ্যাঁ? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দেখো, জবাবও বেশি দিলা না। ভিক্ষা দিবা কইরা। ইয়াল্লা, ইয়াল্লা। না, না, আর অইতো না। বেলা অইতো না। ও কিরে বাবা, লক্ষ্মী আরো দুই এক লইতো না, যাতে কিছু। ওকে রাতি লিয়ে চলো, আমি লিয়ে যাই। আধা সে সারু চেষ্টা করি। ইয়া আল্লাহ, তৌফিক। ঘরো নি গো, ভাই বইন অকল গো, চাইরটা ভিক্ষা দেও। আমি ফকির বেটা রে। ইয়া আল্লাহ, ইয়া আল্লাহ। ও এক ঘরো গেছলাম গো ভাই। ভিক্ষা দিত কিতা, জবাবও দিছে না। আস্তা দিনে নি আধা সে চালু, ভাই, কিতা লইয়া যাইতা আর কিতা খাইতা। কই গো, ঘরো নাই নি? ও ভাই। ইয়া আল্লাহ, জবাবও দে না, ই কিতা? ভিক্ষা দেখো আর না দেখ। একবার তা যদি বাড়াইয়া দেখতো, আমি তো দেখলাম না। রাতালির বউ তো অত সুন্দর। আরে। এই, এই, তুই এই জায়গায় তোর ভিতরে হামাই গেলে তোর সাহস কত? বারা, বারা, ইয়ে যা। না বাবা, ওর ঘরে বিয়া করছি। এই, তাই আনছে ওদিন কাল নিয়ে তাই। সকাল থাকি কাম করতে করতে জানোর কাম শেষ, একটা পাট লইয়া যাইতো তাই পারতো নায়। এই, এই, তুই ইনো কিতা চাওয়াচাওয়ি করো? ভাই, আর কইও না। কিতা? বাক্কা সময় ধরি ইনো বইতে আছি। আমি তো আর কিতার লাগি বইছি বুঝো না, শহরো আইছি ভিক্ষার লাগি। তোমার বউয়ে তো ভিক্ষা দিবা দূরর কথা, জুয়াবও দিরা না রে ভাই। আর কইস না রে ভাই, এমন নবাবর ফুরি আনছি উঙ্গা হারামজাদি। উঙ্গা হারামজাদির কথা কইস না, তাই বুঝি টাউনি আমকা বিলাই বেন্দা কাউরির ফুরি। বিলাই বেন্দা খায় রে ভাই, তাই কপায় ফুন রে ভাই। ভাই রে ভাই, আর কইস না, গেছলাম তাইর বাপর বাড়ি। বুঝছত নি? আমারে জিগায় রে খাইবায় কিতা? আমি বুঝি খাইমু কিতা? এই, বলদ দিকে ইয়াল বাইনি কুনু? না, না। এ? বলদ দিকে ইয়াল। আইনা দিত আমারে, দামান গেছি। বুঝছত নি? আমারে কয় খাইমু বুঝি কিতা, আমারে বানাইয়া দিত। ইয়া মালিক, ইতা বিলাই বেন্দা খাওয়ার রাতরে ভিক্ষা দিলাইবো নি? না রে ভাই, মোটেও দিত না। দেখ আমার খেতে আমারে কোন জাগাত কম আছে। বুঝছত নি? অত বড় বিলাই জাতি কাউরি রে ভাই, কতদিন মারছি, ফিরছি। ইয়াল্লা। আদল আনতে পারছি না বেটা, দেখ পেটর ভুকে জান বার অই যার। কে তো বুঝছত নি, সকাল থাকি বই সরাল ভাইরা। বুঝছত নি? ওরে গরুরে খানি দিয়াও জাগাটা লইয়া আইছি। তাই পারে না, চাইরটা ভাত লইয়া যাইতো, তাই বুঝিন টাউনিয়া। খালি পেশন করবো আর খালি পেশন করবো, আর খালি লিপস্টিক মারে রে ভাই। আর রে ভাই, জানোস নি করছে কিতা? বুঝছত নি? মানুষ যজন, অজন কইন্যা বেটা ভাত বইছে। ইয়া মালিক, অখন কুনুদিন দেরি আর অখন যায়, আর যাইতে পারতো না রে ভাই। না, ও ভাই, হুন, আমার মায় খালি, তাইন খালি টাউনে দি যাইতা, টাউনে দি যাইতা, আমার বাপ ঠিক আছলা রে ভাই। বুঝছত নি? তাইন ও কইছলা, তাইন বুঝতা। তার মা কথা তুমি বালাইতা পারইন না। বুঝছো নি? ও ভাই, হুন, আমরা গিরস্তি করি। আমরার খেতে খামারে অইলো। কইছে না নি রে ভাই, আগর বাপসা চাইতে কইতা, বুঝছো নি? গিরস্তর ঘরর বান্দিও বালা, বুঝছো নি? এই কেন একবারে হাছা কথা কইছো। বান্দিও বালা। বুঝছো নি? এমন নবাবর ফুরি আনছি রে ভাই, পেটর ভুকে মরি যাও। ওই দে, কত সময় ধরি চিকরাইলাম যেন তাই আইয়া দরজা নি খুলে। চিকরাই যায়নি ভাই, আমি আধা ঘন্টা ধরে, আরে বেশি অইবো, বুঝছো নি? ডাকতে ডাকতে কেউ নাই, বুঝা যার ঘরো কেউ নাই। এ বাড়ি তুমি যদি একটু হামাইয়াও তুমি কিছু লইয়া যায়নি। নাও দেখলে নানি বকরি আমার গাছ, আমি দেখাই দিছি রে ভাই, দুইটা বকরি যদি গাছ খাই, ইটা গাছ আর অয়নি। না, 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 অইতো না। বকরি একটা চইলে অইটা আর অইতো না। ও গেটও যদি লাগাই দেয় কি, তোমার লাইনে ওনা হবো ওইটা। গেটও খুলিয়া দিলা না তোমার এখন। দেখ, কত বড় নবাব। কইয়া লাভ নাই রে, কইয়া লাভ নাই। দেখছত নি? একটা কইছে নানি লেখাপড়া কইরা শিক্ষিত, আর আমার লেখাপড়া। এই দেখা, এই দেখা, এই দেখা, আইছে, মাস্তানি আইছে। ঘুমাইতে দিরে না বেটা, বিপদ। একটা বিপদ। ও গাউরা বেটারে তুলি লিছ তুই। ইয়াল্লা, আমি কিতা করলাম? যা ভাই তাকি। বাইরে ইয়া সুজা হইলি। না, পারবায়, পারবায়। তুমি তুমি কম মাতো। কম মাতো। বেটার ফুয়া একটা লন্ডন, জানো নি? বেটার ফুয়া লন্ডন, তোমারে কে কইছে ভাই, ইয়া বিট ফাটাই ফালাই দিমু গো। উনকা ফ্যাশনর রানী, পেটর ভুকে জান বাঁচের না আমার। সকাল থাকি হাল বাইতে বাইতে বসির হাল বাইয়া আইরা। এ, ফকিররে ভিক্ষা চাইতে দেও না, আমারে তুমি ভাত খাওয়াও না। বাজারো গেলা, এবো আইন না দেখি। অউ তানর একটা দুষ, যনো যাইবা অনো উবাইবা, যনো যাইবা অনো উবাইবা। কইলেও আবার সেত পড়ি যায়। কুন সময় আমি রানতাম আর কিতা করতাম? ইয়াল্লা, ও ভাবি। ইয়াল্লা, ভাইসাব নি বা? ও, কিতা কররায়, বালা নি? ও, বালা আছি। কুন দিন আইছো তুমি বিদেশ থাকি? ইয়াল্লা গো বইন, কইও না, কালকে আইছি লন্ডন থাকি। আইয়া হারিউ, তুমারে দেখার লাগি আইছি আমি। আমার যে জানে টানের। এলা জানি রে ভাই, তুমার আমারে দিয়া মায়া আছে, যে তুমি আইয়াউ আমারে দেখাত আইবা। তে আনছো নি তে ভাবির লাগি কিচ্ছু? ইয়াল্লা গো ভাবি, তুমি আর কইরায় নি। তুমি আমার জানর জান, পরানর আধাখান গো ভাবি। তুমার লাগি কিতা আনতাম না কও? মুখ দি কইলে কিলা বুঝমু? লন্ডন যত সময় আমি ঘুমাই, যত সময় কাম করি, অত সময় খালি তুমারে আমার চকুত আইয়া ভাসে গো ভাবি। অউ দেখো, আমার ফোন থাকি কত দামি ফোন তুমার লাগি আনছি গো ভাবি। দেখি, ইয়াল্লা, যে সুন্দর মোবাইল। এরে, আমার ভাইরে কইও না। না, না, ভাইরে কওয়ার লাগি কিতা আমি আনছি? সুন্দর অইছে, আমি খুশি অইছি। আচ্ছা, ফোন দিমুনে রাত্রে। ফোন তো দিবায়। আচ্ছা। ফোন দেওয়ার লাগি তো দিলাম। কি সুন্দর। আচ্ছা রে ভাই, বাক্কা দিন পরে আইছো, চা খাইয়া যাইবায়, বও। যে সুন্দর মোবাইলটা, আমার পছন্দ অইছে। না গো বইন, চাও খাইতাম নায়, সময় অইলে সবতাউ খাইমুনে, বুঝছো নি? তে যাইগি গো বইন, আর আমার মুখে একটু খেয়াল নজরে চাইও। ভাইসাব যে সময় ঘরো থাকইন না, মোরে রিং করিও। তে এখন উঠি যাই ভাবি। আচ্ছা। যাইগি। আইও। ইয়া আল্লাহ, আইলাম তো বাজার খরচ কইরা, যাই হোক। ও বুলবুলি, বুলবুলি। আইরাম, কিতা অইছে? আইছো নি? ও, ধরো বাজার নেও। কিতা আনলায়? ও, আনছি আল্লায় যেতা ভাগ্যর মাঝে রাখছইন। মাছ উছ আনলায় না নি? ও হাগ উগ আনলায় নি? এরে, কইলেও তো চউখ দেখাও আমার লগে। বরাবর কু তুমি অউ ফসা লেবাস তুমার। যেলা তুমার শরীলর অ নাই যত্ন নাই, ইলা তুমার বাজারর অ। ওতা ফসা হাগ আনছো নি খাইতাম? মাছও চাইরটা আনলায় না। কিতার লাগি যে আমার আব্বায় তুমার লগে বিয়া দিছলা? খালি তুমার খালি ফসা বাজারি আর ফসা বাজারি। তুমার মায়, তুমার বাপে আর তুমার ভাইয়ে কিতা খাইরা, ইতা আমরার দেখা আছে। আর আমার লেবাস নিয়া খালি কথা কইরা। ইতা লেবাস, অউ যে গেঞ্জির দাম কত, ইতা ছয়টা প্যান্টর দাম অইবো আমার অউ গেঞ্জির, আর লুঙ্গির দাম কত, ইতা সাতটা প্যান্ট কিনা যাইবো অউ লুঙ্গি দি। দেখতে আর প্যান্ট পিন্দা, আর বন্ধ করো মুখখান। ফুসার ফাস কইরা। আমার মা বাপে ভালা উবাইয়া মুতইন অগে প্যান্ট পিন্দা। দেখছি ইতা। ওই, ও, তুমি মুখ দি কইলে আমার ই লুঙ্গি যেনে আমি কুন্দা মারি গিয়া জোরে বালা দেখিয়াউ গিয়া বিয়া করছো। আর মাতিও না, কম মাতো। আমি নাই। বেশি মাতবা যদি বাপর বাড়ি সুজা যাইমুগি, থাকবা একলা একলা। না, অউ এখানো পাইছো তুমার খালি বাপর বাড়ি আর বাপর বাড়ি। হায় রে বাপর বাড়ি রে। ইতা নি আমরার চিনা আছে, বুঝছো নি? তলর ধান নাই আর 3 টেকা তলো। 12 কিয়ার জমিন বন্ধ। আর রাস্তার কান্দার জাগার তো আর হিসাবও নাই। আল্লায় কিতা আমারে দিতে কম দিছে নি, খালি বাপর বাড়ি আর বাপর বাড়ি। যাও না কেনে বাপর বাড়ি? না করছে নি কেউ? একটা দিন শান্তি পাইলাম না, খালি ঘরর কান্দাত আইলে খালি Kate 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 করে। ও ভাই আয় গো মাই, ও ভাই আয়। অনো ব, অনো ব, খালি উদলা থাকস কেনে? ওগো ফিন, তোর বাপ একটা হসুবা, তুই আর একটা হসুবা অইছস। তোরে না কইলাম বেটি সুন্দর অইয়া থাকতে, ইতা করস কেনে? আম্মা যেলা কয় ওলা হুনিস, বুঝছত নি? ওগো ফিন, ও ভাই আত দে। ও দেখছো নি? কত সুন্দর লাগের আমার ফুরিরে। ইয়া। ও, বও, আম্মার কান্দাত বও। তেল দিতাম নি মাখাইয়া, ক্রিম দিতাম নি, দেখি আমার ফুরির মুখ কুতা। ও মাই গো, যে সুন্দর লাগে। বও, অনো। এমন এক গাঁও ভূত গো মাই তোর বাপ। তোর বাপরে আর মানুষ করতে পারলাম না। আল্লায় আমার কপালো রাখলো। কেনে যে আমার বাপে অউ বেটার কাছে বিয়া দিল, আমি নাও করছিলাম। না, না, নাও করছিলায়। মা, ইগে ফুরিরে হিকাইলিরায় না নি? ওই, হিকাইলিরাম। আর মাতিও না তুমি। সুরত দেখছো নি তুমার? আরো তো মানষে খেত কামারি করে। খালি গাঁও ভূত, গাঁও ভূত যেনে করো। কিতা বুঝিয়া গাঁও ভূত করো? গাঁওর মানুষ কিতা বুঝছো নি তুমি? আমারে কিতা দেখতে অত অসুন্দর লাগে নি? সারা গাঁওর ফুরিন পাগল আছলা আমার লাগি। হে, তুমার বাটো যেনে পাইছো, অখানো বালা। আমরা গাঁওর মানুষ একবারে সহজ সরল। তুমরার ই যেনে শহরো গিয়া দল অইয়া বইতাছইন, যা আবে যাবে, যায় ঝামেলা, সকলতা অখানো থইয়াছো। বুঝছো নি? আর খালি ফ্যাশন আর ফ্যাশন। হায় রে ফ্যাশন রে, হায় রে ফ্যাশন। এরে, কম মাতো তুমি। তুমার কপাল বানাতা। না, তুমার বুলবুলি অইয়া তুমি থাকো। আমার খেত কামারি ইতা তুমার আর দেখা লাগতো নায়। ফুরি এগু আল্লায় দিছে। ইগুর মুখাও তুমি চাইরায় না। এখন খেত কামারি না করলে অইবো নি? ওটাও ইতা এবল লইয়া চললে অইবো নি? করতায় নি, তুমারে না করলাম নি? আরো মানুষ কিলা চলে? খালি খেত করো দেখে গাউয়া অইয়া থাকতায় নি? তো কিতা অইলো? আমি খেত কামার করো, সুন্দর নায় নি? আমি কিতা অসুন্দর নি? দেখো চাইন, কত সুন্দর আল্লায় চেহারা দিছে। তাইন একটু দল অইগেছইন করি, তাইন অইগেছইন বুলবুলি। হায় রে আমার বুলবুলি রে। জানি নামে বুলবুলি, কামে কুন্তাও নায়। ও ফুরি এগুরে লইয়া বও, ভাত দিরাম। দিবায় ভাত, পেটর ভুকর জ্বালায়, বন্দো গিয়া খেত করি চাইরটা ভাত, অউ দেখছো নি? অউ আমির আলী, জমির আলী, সকলটির বউয়ে ভাত লইয়া যায়। কি সুন্দর ভাত চাইরটা নিয়া দে, খেতো বইয়া তারা খাইলায়। আমি আইয়া ঘরো খাওয়া লাগে। হো আমার সুহাগী রে, হায় রে হায়। ভাত খাইছো নি রে মা? ভাত খাইছো? দিছে নি ভাত চাইরটা? এই দেখো, ফুরিগুতারে ডাকছে কিলাখান, নিজে একবারে এন্ডা সাজি যায় রে। আর ফুরির চেহারা দেখো, হায় রে হায়। যা, আমার ফুরি আমার লাখান অইছে। খেতালর ফুরি বেটি খেতাল অইবে, চিন্তা করিস না। বাবার সম্পদ আছে, খেত আছে, গিরস্তি আছে, বাবা খেতি আছে। খাইবে কত? দামান দরকার পড়ে কিন্না আনমু আমার ফুরির লাগি। এরপরে টাউনে দি যাইতাম নায় আর। টাউনো ফুরি ভাতিজি ফুয়াইন বিয়া করাইতাম নায়। থালো লইয়া ভাত খাইতায়। আর আমরা বইয়া পাঞ্জা লইয়া, পাঞ্জা মাইরা খাই, যা যারে তা। আচ্ছা, তুই আও। অনো বও, আম্মু, তুমি অনো বও, হ্যাঁ, আম্মু আই। ওই, হ্যাঁ? ওই, খুলো তো। লইছো নি, ব্যাগ লইছো? ওই, লইছি, অনো বও তুমি। এই, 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 এই। তুমি কান্দিও না, আম্মা আই, হ্যাঁ? এই, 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 এই। আইরাম তো, আটো। বসি আইও। আইরাম তো। গাড়ি খারাপ। তাড়াতাড়ি আও। উঠো, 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 উঠো। ভাই, তাড়াতাড়ি টান দাও। আমার দেখো রক্তে রক্তে ওরা অবস্থা খারাপ করিয়া রাখছে না, হে? তারে দিলাম বালার লাগি, আর ও করলো একটা কাম। ইয়া আল্লাহ, ইনো কিতা বেটি? এ? ওগো। তোর মা কই? এ? এ? ও ভাই গেছইন কি? কার লগে গেছইন? জুরে কও গো, বুঝলাম না। লাল মিয়া চাচার লগে? সর্বনাশ। এ চুরা তো আইছে গেছে, আমি জানতাম। হে? এ কামটা করিলিছে, আমার তো বড়া ডুবাই দিল। হে? কি কাম করলো দেখলায়নি? এ তো লন্ডন থাকি আইয়া ও বায়দি ঘুরাঘুরি করছে, কতদিন মারছে। ইয়া আল্লাহ, অখন আমার ফুরিগুতারে লইয়া যাইতাম কই বা? হে? ইয়ো, ইয়ো। এরে, কিতা? তুমি ওবায় কই লইয়া দিলা? এখানে তো বাসা ভাড়া রাখছি তোমার লাগি। কেনে? তুমি বাসা ভাড়া রাখছো এখানে? তুমি না কইলা তোমার বাড়িত লইয়া যাইবা আমারে? বাড়িত লইয়া গেলে বুঝো না, ই যে বেটি, মারিয়া রাখতো নায়। তোমার লাগি কত সুন্দর বাসা রাখছি আমি। মানে বালা পাই কতি করি তো আমি বালা, কত সুন্দর বাসা রাখছি তোমার লাগি। ও তোমার ইচ্ছা নি, তোমার বালা পাই আমি কতি, তুমি আমারে বালা বাসাত রাখতা। তোমারে আমি খুব ভালোবাসি, বুঝছো নি? এর লাগি তোমার লাগি কত সুন্দর আলাদা বাসা রাখছি তোমার লাগি। আও, ভিতরে গেলে তোমার লাগি সবতা। আও, ভিতরে আও। ইতা কিতা? ও সুরত নি তুমি আমারে রাখতায়? ইতা আস্তে আস্তে সেটিং অইবো, এখন চিল্লাইও না, ওকে? এখন আমরা আইছি, বই মাতমুনে তোমার লগে, আর ইতা নতুন মাল টাল সব আইনারি সেটিং করমু, বুঝছো নি? এরে, তুমি তো কুনু চিটারি উটারি কররায় না। ও হুনো চাই, তোমার লগে আমি চিটারি করতাম কেনে? কও চাই। তোমারে আমি বালা পাইয়াউ আনছি, বুঝছো নি? তোমারে আমার যে সুন্দর লাগছে, তুমি তো যে সুন্দর, বুঝছো নি? তোমারে সুন্দর দেখিয়া আমার মন গলি গেছে একবারে, বুঝছো নি? লন্ডন তনে আওয়ার পরেও যখন তোমার মুখে আমার চোখটা গেছে, বুঝছো নি? তোমারে আমি লন্ডন লইয়া যাইমু, তুমি কুনু চিন্তা করবায় না, ওকে? ওই, ওই, লন্ডন লইয়া যাইবা। ওটার মাঝে আমি কিলা উঠতাম, কিলা থাকতাম, কও চাই? তুমি কিতা আমারে বিশ্বাস করো না নি? কিলা বিশ্বাস করতাম? তুমি কইছো বাড়িত লইয়া যাইবা, লইয়া আইছো বাড়াটি বাসা। এখন আউলাই যাউলাই, এখন সবতা সেটিং অইবো, নতুন বাসা রাখছি তো, বুঝছো নি? সবতা সেটিং করমু। আমি কিছু জানি না। যেলা বালা অলা করো। তুমি লন্ডন যাইবা, ইখান নিশ্চিত থাকো, ওকে? ও। এরে, কিতা অইছে? কিতা চিন্তা করো? চিন্তা করমু না নি? বালা লাগে না আমার। কও চাই কিতা করতাম? তুমি কুনু চিন্তা করিও না। আমরা বিকালে বারাইয়া মার্কেটো যাইমু, বুঝছো নি? গিয়া তুমার ইচ্ছা মতে তুমি ফার্নিচার লইবায়, তুমার ইচ্ছা মতে তুমার যা লাগে তুমি তা লইবায়, বুঝছো নি? এখন তো আমি তো জানতাম না যে তুমারে অত সকালে আমি আনিমু, ভাবছিলাম তো দেরিতে আনমু, বুঝছো নি? এখন যেহেতু তুমারে দেখার পরে আমার মাথা আর জাগাত রইছে না, বুঝছো নি? তুমি যে কিতা কও? এরে, পেটো যে ভুক লাগছে, কিতা খাইতাম? কিচ্ছু আনো তে। আচ্ছা, তুমি বও, আমি হোটেল তনে গিয়া খানি লই আইরাম, বুঝছো নি? বও তুমি, আমি খানি লই গিয়া। তুমি কুনু চিন্তাও করিও না, আমি যাইরাম আর আইরাম, ওকে? আচ্ছা। বও তুমি, আমি খানি লই আই। জলদি আইও। ওকে। আল্লাহ রে, বুলবুলি নি তাইর বাপর বাড়ি নি গেলগি? আল্লাহ। ইয়া আল্লাহ, আমি যে আইলাম, আমার ফুড়িগুতা কিতা করের, পানি তুনি যদি পড়ি যায়, কে দেখবো? আল্লায়উ জানে তাইর বাপ আইছে নি ঘরো, কিতা করের। যদি আয় না, আমার ফুড়িয়ে কিতা করবো একলা? ইয়া আল্লাহ, দেখিও রে বা তুমি। ইয়া আল্লাহ, আমি কুনু ভুল করলাম নি, ভুল পথে আইলাম নি, আল্লায়উ জানে। ভুল করলাম না বালা করলাম। মনে হয় ভুলউ করিলিছি। আমার বুঝিয়া বারানিটা উচিত আছিল। আল্লায় জানে কিতা অইবো আমার। একমাত্র ফজর আলী ছাড়া তো আর আমার উদ্ধার অওয়ার কুনু রাস্তা নাই। ফজর আলীর বাড়িত যাওয়া লাগবো, পত্রিকাত দেওয়া লাগবো। কুনানো যেনে তাই গেল। মামুর বাড়িও গেছে না, কুনুখানো গেছে না, সবখানো তো তুকাই দিলাম। আত্মীয়, ও ফজর আলী রে ভাই, ভাই রে ভাই, ও ভাই, ভাই রে, তোর কাছে আমি যাইতাম ভাবলাম রে ভাই। আরে, কিতা অইছে, কিতা অইছে? কাইন্দো না, কাইন্দো না, কিতা অইছে? ভাই রে, ও দেখ আমার ফুড়ির ভিতরে রে ভাই, ফালাইয়া থইয়া বুলবুলি গেছে গি রে ভাই, তোর ভাবি রে ভাই গেছে গি, কুনানো গেছে, অত মনো কয় রে ভাই, লাল মিয়ায় লইয়া গেছে গি, দুই রে ভাই, শুনা ভাই, না যে এক কাম করছে বা, শুনা তো। এক কাজ করো, আমি তুমারে আমি কই রে ভাই রে, তুই তো পত্রিকাত লেখালেখি করো। ওই, ওই। ভাই রে, তোর যদি মনে কয় রে ভাই, তুই পত্রিকাত কিলা লেখবে জানোস নি? অলাখান লেখিস রে ভাই, আমার ফুড়িগুতার মুখেদি চাইয়া, তাই যেখানো থাকুক, যা ভুল করুক, শুদ্ধ করুক, যা কিছু করুক, আমি সবটা ছাড়ি দিমু রে ভাই। আমার বউগুতা আইতো রে ভাই, আমার ফুড়িগুতা দেখে তিমর লাখান অই গেছে রে ভাই। আমি ফুড়িরে পালতাম কিলা রে ভাই। তোর মনে কয় পত্রিকাত অলাখান লেখবে রে ভাই। আচ্ছা। লেখবে। তুমি যেখানো থাকো, তুমি তুমার বাইচ্চার মুখেদি চাইয়া, তুমি দয়া করি আইও। শুন না ভাই। আচ্ছা, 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 তুমি চিন্তা করিও না, আমি অউ যাইরাম। আমি তুই অফিসে গেলে কি লাগবে ভাই? আমি অর্ডার দিমু না, কালকের পত্রিকাত আইবো। বুঝছো নি? কালকের পত্রিকাত আইবো। ভাই, ভাই, কাইন্দো না, আমি কই। আমি পত্রিকাত কালকে দিরাম, বুঝছো না? পত্রিকা যেমন ভাবে আরো একটু সাজাইয়া লেখমু, যাতে কাইল আইতো অইবো। বুঝছো নি? আর তুমার আমি ফোন নাম্বার দিমু নে নিচে, যাতে যোগাযোগ করে। অবশ্যই আইবো। আমার নাম্বার this, তোরও নাম্বার this রে ভাই, this রে ভাই। আচ্ছা, আচ্ছা, দিমু নে, সমস্যা না, তুমি চিন্তা করিও না, যাও। বাড়িত যাও। ভাই, নি রে ভাই। বাড়িত যাও, চিন্তা করিও না, চিন্তা। দেখলে নি কিতা করলো রে ভাই? কিতা করবায়? কুনটা পাইলো যেনে লাল মিয়ার গেছে রে ভাই? আমার সন্দেহ লাগে রে, ছাড়া আর কুনু রাস্তা নাই রে ভাই, নিচে ও তো, বুঝছি, আমি বুঝরাম, বুঝরাম, দিমুনে, দিমুনে। গরিবর ধন লইয়া গেছে গি হারামজাদা লাল মিয়া, টেকা দুইটা অইছে, দেখো যেন পরার বেটি বাগাইয়া লইয়া গেছে গি। ব্যবস্থা করতাম অইবো। ইয়া আল্লাহ, আল্লায় জানে কুনো নি আইলো আমার বউগুতা। ইয়া আল্লাহ, ও বতাই, কোথায় রে? ইয়া আল্লাহ, গেট লাগাই দে। এখন আমি কই যাইতাম? এ বতাই, বতাই, ইয়া আল্লাহ, আল্লাহ রে, এ মুখর রস উস গেছে গিয়া, তারা পান মুখো দেওয়ায় রস আইছে। বতাই রে, ভাই, দুলাভাই নি? ওই রে ভাই, তোর বইন আইছে নি রে ভাই, কছাইন অনো? না দুলাভাই, আফা তো আইছইন না। ও কিতা কছ তে, গেল কুনানো বে? আমি তো কাইল থাকি তুকাইয়া পাইরাম না রে ভাই। আমার ফুড়ি গুতারে রে ভাই, ঘরর ও দাইরো থইয়া রে ভাই, বুঝছত নি, দাইরো থইয়া আর গেছে গি কই রে ভাই, পাইরাম না। ইয়া আল্লাহ, ই কিতা কও দুলাভাই? দুলাভাই, আর কুনুখানো তুকাইছো, তুকাইছো আর কইস না রে ভাই, আমি ফজর আলীর গেছে গেছি, ফজর আলীরে গিয়া কইছি রে ভাই, তুই পেপারো দে, পত্রিকাত দে, যুদিন কুনুগুলো গিয়াও থাকে, ভাগ্যেও থাকে, আইয়ুক রে ভাই, আইয়ুক, আমি গছিলিমু আমার ফুড়ি গুতার লাগি রে ভাই। ইয়া আল্লাহ, কই গেল? আও তে আমরা তুকাই গিয়া। আও দুলাভাই, তে দেখি গিয়া, আয় রে ফুফুর বাড়ি নি গেলা? ওই রে ভাই, মনে কয় তোর ফুফুর বাড়ি গেছে গি রে ভাই। আল্লাহ, আমার ফুড়ি গুতারে নিয়া কই যাইতাম বা আল্লাহ। আল্লাহ রে মাই, কিতা করবে? তোর মা অখন তো বুঝলো না। আল্লাহ, আমার ফুড়ি গুতা। কান্দিস না রে ভাই, আইজকে সারাটা দিনর মাঝে চাইরটা ভাত খাওয়াইতাম। ও, খরাজ আলী ভাই। পারিও না রান্ধতাম, কিতা রে ভাই, ভাই রে। তোমার তো দিন দিন অবস্থা খারাপ অর ভাই, দেখরাম, বুঝরাম, জানরাম। আছি রে ভাই, মাটিত ফুড়ি গুতারে লইয়া। কিতা করমু রে ভাই, মা আমি এক নিউজ দিয়া আইছি। দিছত নি রে ভাই? ওই খালি ইটার লিংক লাগাই আরো দুই একটারে কইছি ছাড়তো। ইয়া আল্লাহ রে ভাই, যে ভাই রে, তোর গেছে নিউজ থাকবো। তুই ওলা this রে ভাই, ভাই রে, কইস। নিউজ থাকলে কামে আইতো না, আচ্ছা, কইস রে ভাই। বুঝছি। আমার ফুড়ি গুতার মুখে this আইয়া রে বাবা, ভাই, কইছে আইতো। আমি তাইরে কুন্তা কইতাম না। লাগ পাইলে তো দৌড়াই আনিলাম নে। অখন তো খবরে তো দিয়া রে ভাই, কুনু লাগান নি তুই দৌড়াই আনতে পারস, আর না আমারে খবর। যে লিংক দিছি। আমি গিয়া খাজনা কইয়া লই আই। দুইদিন ঠিক থাকে, সপ্তাহের ভিতরে ঘুরে আইতে অইবা। নাইলে পুলিশেও ধরতে পারে। আমি পুলিশেও ইনফর্ম কইরা থইছি বুলে ওই রকম লাল মিয়ায় তো চুকুল করি কইরা অমুকরে এই সেই কইরা নিছে কি ভাবে। লাল মিয়ার তারপরেও লাল মিয়ার নিতে পারে রে ভাই, কারণ ও দেখ, তাইলে আফের তা বাচ্চা তো ইয়ে ডিজাইন কিনি। রে ভাই, পাইছি না রে ভাই। ও লাল মিয়ায় ইতা করছে, হকল দোষ লাল মিয়ার দিয়াইছি, বুঝছো নি? আর জো করো, চিন্তা কইরো না, চিন্তা কইরো না। আচ্ছা রে ভাই। দেখলে মা বাক্কা মায়া লাগে। টেকা পয়সা ইতা যত লাগে রে ভাই, ভাইয়ে দিমু নে রে ভাই, রে ভাই। আচ্ছা, এক সুযোগ কইরা দিও, তোমার যেদিন দুশ্চিন্তা মুক্ত হয়। রান্দা বাড়া করতাম পারি না রে ভাই, রান্দা বাড়া করতাম পারি না, আমার ফুড়ি গুতারে এতিম বানাইয়া গেছি। আচ্ছা রো ভাই, তে যাইগি আমি। ইয়াল্লা, ইনে ফোন দিছইন নি লন্ডন থাকি। হ্যালো, হ্যালো, আসসালামু আলাইকুম। কিতা করমু, বালা আছি। তুমি যে লন্ডন গেলা, আমারে তো একটা ফোন উন দিলা না, আমার লগে যোগাযোগটা পর্যন্ত বন্ধ করি দিলা। ও তো মালিকে আইয়া আমারে তো খোঁজ খবর নিলা না, আমি কিলান খাইরাম, কিলান চলরাম। মালিকে আইয়া ঘর ভাড়ার লাগি 4 মাসর আইয়া হড্ডা, চাইরা ঘর ভাড়া। আমি কিলান দিতাম, কও চাই। ও কিতা কইলায় তুমি? অত কষ্ট করি আমি মাল ওতা জুড়াইছি, তুমি অখন বেচিলিবার কথা কইরায় নি? ও অতানে তুমি আমারে বালা পাও, আমারে অতদিন ধরিয়া খোঁজ খবর লইরায় না, আমার সব ছাড়িয়া আমি তুমার লগে আইছি, ও অতা মাতরায় নি তুমি? আমার কথা হুনো, আমি কই তুমারে শর্টকাটে এক কথা কই, তুমি আমার ঘরো আইছো, আর আপনার ঘর থইয়া ভাগি আইছো না নি আমার লগে? ভাগি আইছো না নি আমার লগে? ওই। তে এখন আমার লগে তুমি ভাগি আইছো, এখন তুমি আমার ঘর থাকি আরেক বেটার লগে ভাগি যাইবা না করি এমন একটা কথা আছে নি? কও চাই। ও কিতা কইলা? আমি ইটা আমি বুঝিয়াও বুঝছি তুমার কথাটা, বুঝছো? বাট আর কুনু যোগাযোগ তুমার লগে আমার নাই গো বইন। আইজ থাকি তুমার লগে আমার কাট। বুঝছো নি? এখন তুমি যেলাখান পারো, ও মালসামানা দিয়া, দিয়া উঠা, আর ঘর ভাড়া দিয়া যাও, এটা মুখাই। আমারে মাফ করিয়া দিও, বালা থাইকো। রাখলাম। এ রে, হুনো। নো, নো, না, রাখো। Hello, hello. দেখলায়নি, আমি বিশ্বাস করিয়া আইলাম, আমার মা বাপ বাচ্চা কাচ্চা ফালাইয়া, আমারে অউ কথা করতো নি। দেখলায়নি, কি আমার একটা অবস্থা করলো। আমি আইলাম সবতা ছাড়িয়া, এখন না বাপর বাড়ি যাইতে পারমু, না বাচ্চা কাচ্চার ধারো, না জামাইর ধারো। আমি এখন কিতা করতাম, কই যাইতাম? এরে গো, হুনো। কিতা খবর তুমার? আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। কিতা কররায় রাইতে? না, ও তো এখন তাইন ফোন দিছলা ভাইসাব, ও ভাইয়া মাতরাম, ঘরো নেট পান না। তুমার ভাড়ার বিষয়ে কিতা মাতলা? জি ভাইসাব, দিমু, তাইনরে কইছি, কই আপনে ভাড়ার লাগি কররা, তাইন কইছইন, আমি একটা ব্যবস্থা করিয়া দিমু আপনারে। ই 4 মাস অই গেছে গি, ব্যবস্থা অইলো না। তে কাম না, এক কাম করো, আমার বাসা কান্তা খালি করো, আমি নয়া ভাড়াটি ঢুকাইমুনে। তুমি মাল সামান লইয়া যেছানো যাওগি। আচ্ছা ভাইসাব, আমারে কয়টা দিন সময় দেউক্কা। সময় তো বা বউততা দিলাম তুমারে। এরে হুনো গো বইন, কাইলকে দিনের ভিতরে টেকা মিলাইবা, আর টেকা মিলাইতে পারো না, মাল সামানা থইয়া ঘর কান্তা খালি করিয়া দিবা। হুনো গো বইন, শেষবারের মতো কইরাম, 1 মাসর টাইম দিলাম তুমারে। তুমি যুদি টেকা মিলাইতে পারো, তে মাল সামানা পাইবা, আর নাইলে মাল সামানা বিক্রি করি দিমু। ইয়া আল্লাহ, কি বিপদো পড়লাম। মরার উপরে খাড়া ঘাও খাইলাম নি আমি। এক তো ভুল করলাম, অখন ভুলের মাশুল দিরাম। কই যাইতাম আমি, কিতা করতাম? যাইগি ঘরো, কালকে দুই চোখ যেবায় যায়, ওবায় যাই। আর কিতা করমু? আমি পড়তে পড়তে হইলাম সারা, কলিজায় আঙ্গারা লো সখী, আমি প্রেমাগুনের পুরা। তোরা আর আমায় জ্বালাইস না লো সখী, আমি প্রেমাগুনের পুরা। এরে বাবাই, আমারে একটা ভিক্ষা দেও রে বা। অত সুন্দর বেটি, আপনারে ভিক্ষা দিতাম কিতা? কুন চাই, কাম কাজ নাই রে? দেও রে বা, আমারে কেউ কামো নেয় না। কামো নেয় না, বাচ্চা কাচ্চা আছে না নি? বাচ্চা কাচ্চা থাকলে কাম কাজ করাও, লেখাপড়া করাও। অত সুন্দর বেটি। 10টা টেকা দিলে নি বা? ও, 10টা টেকা, ও শুকরিয়া আদায় করুক্কা। দেও রে বা, আমি শুকরিয়া আদায় করুক্কা। খাইছি না 2 দিন ধরি। 2 দিন ধরি খাইছইন না, কাম কাজ করুক্কা, কাম কাজ করলে অবশ্যই টেকা পাইবা। হ্যাঁ, 10টা টেকা। আচ্ছা, যাই হোক। ওই রে, টুনটুনি। জি। কিতা বাবা? যাও, রেডি যাও রে মা। আমরা তো ঈদর বাজারো যাইতাম, তুমার লাগি কাপড় চোপড় কিনতাম না নি। সুন্দর দেখিয়া তুমারে আব্বু জামা কিনা দিমু। চকচক করতে হইব কিন্তু। যাতে সবাই দিকে তাক লাগি যায়। সারা মার্কেট বাছবায়, বাছিয়া আর একবারে যে একটা তুমার সুন্দর লাগবো আব্বু কিনা দিমু। যাও, রেডি অইয়া আইও। আচ্ছা, তাহলে আমি রেডি হয়ে আই। যাও, সকালে গিয়ে। এবার ফসল অইছে বালা। আমার ফুরির লাগি ভিআইপি কাপড় কিনি। আল্লায় দিছে। ওই বেটি, টুনটুনি। তুই রে বেটি, সকাল আয়। আচ্ছা, আব্বা। রেডি অইছি নি? যাও। দেখো বাবা। কিতা বেটি? ই কিলাখান তুমি যাইরায়? ওই এক জ্বালা গো মাই, তোর মায়ও দিত আমারে। আর অখন তুইও দিরে। আমরা রাখাল মানুষ বেটি, এর থাকি আর সুন্দর কিতা অইছে? আল্লাহ, আব্বা, বাইরে যাইমু, নানি বাজারো যাইমু, তে কিতা পিন্দি তো? আইও বেটি, আইও। আমরা তোর বাপ করাত আলীরে অতা পিনলেও যেতা মানষে চিনবো। ও একবারে দামি কাপড় পিনলে ও করাত আলী কইবো। আব্বা, তুমি বুঝো না কেনে, এখন কি আমদানি অইছে না? আরে বাবা, এটা নাস্তা দিন খাইছি না রে, আল্লাহ তোমরা বালা করো। আরে বাবা, আরে বাবা, কত হাতে কত রে বাবা। কয়টা টেকা। যাইবো, 2-3 দিন বাজার উজার করতে পারমু। আর এখন দেখো একটা মানুষ আইছে। তুই ইনো কিতা বে? হ্যাঁ? মাই বাউরি কি জানি, দেউয়া দি বাইরে যেন দিতায়, দর্জি দি বাইরে, ইতা ভিক্ষা দিতায় না, হ্যাঁ? আরে বাবা, ইতা কইও না রে বাবা, বিপদো পড়িয়া। বিপদো তো এখনো পড়ে। হ্যাঁ? আমার ফুয়া লন্ডন, আমি সইর করি কেনে, ইতা যেন কইতাম মনো নাই নি? হ্যাঁ? দেখাই নি আলো। আমি তো আস্তা দিনে পাইছি না 100 রুপি, কিন্তু বাক্কা টেকা দিলা করি। আচ্ছা, এখন কিতা করবে? দেশর মাইয়া লাভ অইতো না, এখন তুইও ফকির, আমিও ফকির, বুঝছো তো? ওরে বাবা, আমার একটা পথ দেখাইয়া দেও রে বাবা। দিমু নে, বো, বই দর তোরা। বো, না বো। দেখো ভাই, হায় রে কপাল। ইতা গো বইন কইতে কইতে। এল্লা রে ভাই, আমি তো বিপদো পড়ি আইছি। তোর ফুয়া লন্ডন, তুই ভিক মাগস নে। দনাইর মাইর ফুয়া লন্ডন যাউক্কা আর আমেরিকা যাউক্কা। দনাই মিয়া যদি কোটিপতি অই যান, তারপরেও সইর ছাড়তা নায়, বুঝছো নি? দনাই মিয়া মরি যিবা। আচ্ছা রে বাবা ভাই, আমি কুনু কিচ্ছু চিনি না, আমারে তোর লগখান্তাত রাখিস রে বা। অখন কিতা করবে গো, আজকে 2 দিন ধরি খাইছি না, ও দেখ মাত্র 100টা টেকা পাইছি রে বা। ইয়া আল্লাহ গে বইন, আমিও আস্তা দিনে 100 চাউল আনছি, কিতা করবে? অখন থাকস কুনানোতে? ও গাঙ্গর হপার। ইয়া আল্লাহ, তোর যে কষ্ট। আচ্ছা, কই মনে আমার আমারও বাড়ি খালি। আইজতে আইও আমার লগে। অখন ভাই বইন দুইগু এক লগে থাকমু নে। ভাই, ও ভাই, ও ভাই, ইয়া আল্লাহ রে ভাই, গরিব রে, ও ভাই রে। ভাই রে, 10টা টেকা দিয়া যাও। 10টা টেকা দে রে বা। আল্লাহ তোমারে কি করে বা? ভাই রে, ও ভাই, ইয়া আল্লাহ রে ভাই রে, ইয়া আল্লাহ। ইয়া রে বা। ইয়া আল্লাহ, ও আস্তা গেও শেষ। ওই রে আমার ভাই, ইয়া আল্লাহ। ইয়া আল্লাহ, আল্লাহ করে, তোমার ভালা করবো। বড় করো, কিতা করবে? ভাই, হুনো, আমি আর তুমি এক লগে ভিক মাগলে ভালা টেকা পাই। ওই, ওই, হাছা কথা কইছো তুমি ভাই। তে আইও গো, আইও, যাই কি তো? আও, কালকে আইমু নে। ওই গো, আইও। বাকি। বাপরে, ইজ্জত মার্কেটিং করবে। আমারে কিন্তু না নি, লম্বা লম্বা ড্রেস দিবার অইছে না, অত লম্বা লম্বা ড্রেস কিনে দিবায়। হুন রে ফুত, আমরার শাড়ি তো অইছে বাঙালির নারী, বুঝছো নি? তুমি ড্রেস কিনতায় কেনে? তুমি এখন বড় অইছো, তুমারে শাড়ি কিনা দিমু আব্বু। না, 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 আমি ড্রেস কিনমু, আমি শাড়ি কিনতাম না। ও, ওটা করতো গো মাই তোর মায়ও, বুঝছো তুমি? কিতা করবায়? ইয়া আল্লাহ, কিতা অইছে? এত বড় বেদনা করে রে ভাই। সর্বনাশ, অখন কিতা করতাম বা আমি? মাথাটা ঘুরা। ও আল্লাহ। ইয়া আল্লাহ। ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ, কেউ নাই নি রে, সাহায্য করো, ইয়া আল্লাহ। ইয়া আল্লাহ গো মাই, তুমি কই থাকি আইছো গো মাই? ও আসলাম গো মাই, মনো কর গ্যাস্ট্রিকের বেদনা, বুঝছো না? 2 দিন ধরি খানি বনি নাই, বুঝছো নি? কি হয়? ইয়া আল্লাহ, ধরো, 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 সাহায্য করো, ধরো, সাহায্য করো। আমার আব্বারে লই যাই। ইয়া আল্লাহ, মাই সকাল যাও গো, মাই সকাল যাও, সকাল যাও। আব্বা, দৌড়িয়া ওখানে একটা মহিলা পড়ে রইছে। ইয়া আল্লাহ রে ভাই। ইয়া আল্লাহ, তুমি সাহায্য করো রে ভাই, সাহায্য করো রে, বড় বিপদ না পড়ছি রে ভাই। ইয়া আল্লাহ, ও দি ভাই, ই কিতা গো, তোমার বাপ জানি কি গেল গো? ইয়া আল্লাহ রে ভাই, ইয়া আল্লাহ, এখন গাড়িও নাই, ইয়া আল্লাহ, ই কিতা করতাম রে আল্লাহ। ধরো রে গো ভাই, ধরো। ইয়া আল্লাহ রে ভাই, ইয়া আল্লাহ। ও আব্বা, তুমি হরি গেলা এখানে? আমরা, ও কত মানুষ। আমি যাইতাম না, আমি যাইতাম না। কেনে আব্বা, আও না। মহিলাটা পড়ে যা, পড়ে যা গিয়া, আও না। আমি যাইতাম না। ও আল্লাহ রে, অখন কিতা করতাম রে বা? আমার কিছু না রে বা, মেডিকেল না রে ভাই। কিলা নিতাম গো বইন গো, এখান গাড়ি পাইতাম না গো বইন গো। ও আল্লাহ গো। তোমার আম্মা কই গো? ও আল্লাহ। তোমার আব্বারে কও রে বা। শুনা মাই নুর গো, সারো গো। আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও আল্লাহ রে বা। বিপদে পড়লাম রে। ও আব্বা, তুমি তো কত মানুষের সাহায্য করো, তাহলে এই মহিলাটার সাহায্য করো না কেন? আও না আব্বা, আও। আও না। আমি যাইতাম না। আব্বা, আও না, দেখো না মহিলাটা পেটের বেদনা সাইডটার। আব্বা, তুই যা। আব্বা, আও না, দেখো না মহিলাটা পেটের বেদনা সাইডটার। এই মহিলাকে তুই চিনছস? না আব্বা, তো চিনছি না তো, আও না, আও না। মহিলাটার অবস্থা দেখো না, আব্বা, আও না। ও আব্বা, তুমি কেনে যাইতায় না? আও না তুমি, কেনে যাইতায় না কেনে? একে চিনস নি তুই? না। কেনে যাইতায় না তুমি? আও না কেনে? আও। কিলা যাইতাম? আমি কে জানিস নি তুই? না, ই কে জানি না তুমি, আও না কেনে? ই তোর মা। চিন্তা করিস না, আইরে, আইরে, গাড়ি এখান লই আইরে গো, আইরে কপাল রে, ও কপাল রে, এখন কিতা করতাম রে? আল্লাহ রে বাবা। আম্মা। ও কিতা কইবি, ও কই থাকি আম্মা আইলো গো? ও আল্লাহ রে বা। ও আল্লাহ রে ভাই, তুমি বলতে পারলাম রে। আমারে ছুইস না রে গো মাই। আমি যে পাপ করছি, পাপের সাজা। আচ্ছা রে গো বইন, কিছু মাফ চাই, আল্লাহ গো বইন, এখন যদি চিন্তা করলে, ইয়া আল্লাহ রে বাবা, আমার গাড়ি। আম্মা। ও আল্লাহ রে বা, অখন কিতা করতাম রে বা? আম্মা, তুমি বাড়িত লও। আব্বা, আম্মারে বাড়িত লইয়া যাই। গাড়িও পাই না। না গো মাই, আমি যে ভুল করছি, ভুলের সীমা নাই। না, আম্মা, বাড়িত যাও। আমি বাড়িত যাইতে পারতাম না। আমি মুখ কিলা দেখাইমু রে ভাই আমার? আম্মা, তুমি বাড়িত যাও। আম্মা, তুমি বাড়িত ওই গো মাই, কুনু সুরত আইতা নুলি দে গো মাই। আব্বা। ডাক দে তোর বাপরে, ডাক দে। ইয়া আল্লাহ। আব্বা, আম্মারে বাড়িত লইয়া চলো। ইয়া আল্লাহ, আম্মারে বাড়িত লইয়া চলো। ইয়া আল্লাহ। আম্মা, আব্বা, আম্মারে বাড়িত লইয়া চলো। ও আব্বা। ইয়া আল্লাহ, কিতা করতাম? আম্মারে বাড়িত লইয়া। আল্লাহ, কুনু চিন্তা করিস না। আম্মা, পেটো বেদনা চিল্লাইরা। ইয়া আল্লাহ। আব্বা, তোমার ও আল্লাহ, এটা কিতা করো? ও মাই গড। আল্লাহ, গাড়িও আয় না রে বা, ইয়া আল্লাহ, কিতা করতাম? আল্লাহ রে বা। আম্মা। ইয়া আল্লাহ, কিতা অইছে বেটি? কিতা অইছে গো বইন? হ্যাঁ? তাইন আমারে মারিয়া উঠে ছাড়িয়া দিছে। ও করাত আলী, ওটা যারে কিনি? কিতা গো? উবারে বাবা, এখান কথা হুনিয়া যা। কিতা গো মাই? দেখ রে নিজে বাবা, আমার অত শখর গ্লাসটা। ও গ্লাস ছাড়া আমি পানিও খাইতাম পারি না। কিতা অইছে গ্লাস? পারে নি বেটিয়ে হুতা আছাড় মারি ভাঙ্গিলাইতো। এ? গ্লাস ভাঙ্গিলিছে? আরে কততা করে রে বাবা, আমি তো কই না বেটা তোরে। তুমার ই শখর গ্লাস, তুমি তো ইটা ছাড়া পানি খাইতায় পারো না, আর অউ অকটার মাঝে তাই আঘাত করি দিছে। আমি যাইতাম নায়, আমি যাইতাম আছলাম, আর যাইতাম নায়। তাইরে আমি বাইঙ্গা না বাইঙ্গা আমি লগ ছাড়তাম নায়। তাইরে বাইঙ্গা যাইমু আমি। ও ভাই, হুনো, তাই কত বড় সাহস করছে, তুমার ই যে শখর গ্লাস, অত বালা একটা গ্লাস, ইটা গ্লাস একটা অখন আর মিলানি যাইবো নি? তুমি শখ করি পানি খাও। আচ্ছা, আচ্ছা, আমার শখর জিনিসে ভাঙ্গি লাইছে, ভাঙ্গি লাগলো। তাই যা করে, ইটা সহ্য করার মতো না। মাথা ঠান্ডা করো, মাথা উঠা কুলার না। মাথা ঠান্ডা করো। কি দিন লাগান তুমার কত শখর এখান বিছনা করছি, যা বালাই দিছি। আজকে তুমার গ্লাস ভাঙ্গি, আজকে তাইরে না ভাঙ্গি আমি লগ ছাড়তাম না, যাইতাম না। পারে না, পারে না, না, যাইতাম না। তাই কত বড় কাম করছে। এরে, এরে। ও ভাই, আমার কথা দিন হইলাম। কথা দিন, আমার কথা হুনো। আমার কথা হুনো, কি হইছে? এই, তুই মাইজির গ্লাস ভাঙলে কিলা? ইয়া আল্লাহ, আল্লাহ গো, আমি মাইজির গ্লাস ভাঙছি না, আমার আততাই পড়িয়া ভাঙি গেছে, তাইন এমনে, তাই ফাঁকা মিছা মাতইন। তোর আততাকি পড়িয়া ভাঙি গেছে, তুই যে হারামজাদি আমি চিনি না নি। ও মাই, মার কথা কানো লইলাইছস? তুই মার কথা কানো লইলাইছস? মার কথা কানো লইলাইছস? খালি গাটা দিলা কোনে? হ্যাঁ? কিতা কথা? মাই গো, দেখো, আমি শুনা, জানাও বাড়াইয়াও কা। কেন বাড়াইয়া আইতা, কেন বাড়াইয়া আইতা, কেন বাড়াইয়া আইতা, কেন? মাতিস না রে বাবা, মাতিস না। দেখি যাও, তুমি যাও, তুমি যাও, তুমি যাও, তুমি যাও, তুমি যাও। হুনো, হুনো, উপরে দিয়া পানি ঢালতা, তলে দিয়া গাছর গুড়ি কাটতা, অত ফিরিত দেখাইও না, মাই। উন্দে নি বেটা, উন্দে নি। কোনটা কিতা? মারিস না, মারিস না, মারিস না, মারিস না, মারিস না। গাতা তুই সামনে কিতা করতাম? তোরে মাইরা একবারে। তুমি তোমার মারে লইয়া খাও। আমি আর তোমার সংসার করতাম না। তুমি কিতা সংসার করতে না, তুই হারামজাদি। তোর মুখ কান মন কিলা হয়, মাই পুরা ডাইনি গো, ডাইনি লাগাইছস, লাগাইয়া এখন আর আমার লগে থইও দেখাইছ না রে মাই। মাই। তোরে পিটা পিটির চামড়ার খাল না তুইলে আমি লগ ছাড়তাম না। ওই যে, মাতিস না, মাথা ঠান্ডা কর। আইও, কর, আইও, আইও। কিতা গো করো যাইতাম, জানোর উপরে তুলি দিছে তাই। এ, হঠাৎ হইলো এরম মা দেখি। মনটা দেখি খুব বেজার। গিয়া মাতাইয়া আই দে। কিতা কররায় গো চাচি? না রে বাবা, আর কিতা করতাম? এক্কা বেজার বেজার লাগে। না, বেজার হই না কিছু। আর কইও না গো চাচি, তুমারে দেখিয়াউ বুঝা যার কিচ্ছু একটা অইছে। কিতা অইছে? কও আমারে। আর কইস না রে বাবা, কইয়া আমার কপাল করতাম নি। দুঃখর কপাল আমার। ও ফুয়া বিয়া করাইছলাম সুখর লাগি, যেমন বউ কইমু কিতা, কওয়ার মতো নায় রে বাবা। ফুয়ায়ও শান্তি দের না, বউয়েও শান্তি দের না। চাচি গো চাচি, আর কইও না। এরার বংশ বইন্যাদিরে আমি বালা কইরা চিনি। তারা হকলটিউ বালা, আর অউ যেন একটা খানি জল্লাদ, আমি তারে বালা দিকে চিনি। পয়লাউ না করছিলাম, ই জাগা আন্দাত না বুড়াইতায় না। আনছো, ভালাউ করছো। তারার লাগা বাড়ি আমরা বইনগুরে বিয়া দিছি। এরলাগি তারার খোঁজ খবর আমি ভালাউ জানি। বাড়ি তো জ্বালাইছে হকলটিরে। হাছানি? ই হাছানি আর কই আমি তো জানি না রে বাবা। আগেও কইছিলাম। না জানিয়া ভুল করছিলাম রে বাবা, আইজ আমার কপাল শেষ। অখন কিতা করবা? আমার কপালো আর সুখ নাই রে বাবা। করছো পিঠা খাইয়া তো হুরাইতে অইবে। আর কিছু বইনতরেও মনে অয় জ্বালাইছে। হ্যাঁ? ইতা কিতা কইলে বেটা? ওই গো মাই, যেখান জানি ওখান কইছি। বিয়ার আগেও তো তুমরারে কইছিলাম যে ইখানো যাইতায় না। কইছলায় তো রে বা। দেখলাম এমন বালা, মাত কথা, বংশ হুনলাম বালা। দেখতেও ফুড়িগুতা সায় সুন্দর। মনো করলাম বালা চলবো, ওখান মনো করি আনলাম। আনিয়া তো শান্তি পাইলাম না রে বাবা। শান্তি পাইতায় কিলা? এবারে সুন্দর দেখিয়া বাইন্য অইছো তুমরা। আর ইগু ই কান্দা জ্বালাইছে গো, তুমরা তো জানো না। বাড়িত হকলটিরে জ্বালাইছে। অখন আইয়া পড়ছে তুমরার মেলো। বাবা রে, করছি পিঠা খাইয়া ফুরাও। কোন ও আম্মা, তুমি ইতা মাইনষর কাছে কইরায় না, ইতা শরম। বল না। আও, ঘরো আও। তুমিও শরম বুঝিছো নি? দেখরায় নি। রাতে কি না, তাইনও শরম বুঝিছো। বুঝরাম কি জাত শরম যেন তুমার। ইয়াল্লা, আজকে উঠান ময়লা অই গেছে, উড়ারও নাই। তুই দেখি ডগা দে, তোর অন্য কোনো দে, দে, আমার টাইম দিলা। দে, আমার টাইম। মাই গো, বড় বেটি এগু আনছি গো মাই। কয়েক করাইছিলাম বিয়া, কাম থাকি যেগুরে আনছি। আস্তা দিন আছে খালি ওখান, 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 ঘরর মাঝে কুটুর কুটুর কিতা যে করে গো মাই, এক জোড়া কাম না, বাড়ি উঠে নেবো। আমি কিতা করিনি? আমি কিতা করি যে জানি গো মাই, হি? ঘুম থাকি উঠিয়া বাসন ধইলাম, আনাজপাতি বানাইলাম, তুমার ফুয়ারে রান্দিয়া দোকানো পাঠাইলাম, আর অখন কও কিতা করিনি? সারাদিন কাম করিয়া তো তুমার মুর মিলে না গো মাই। না গো, তুমারে কইছি না, ও আমার ফুরির কথা কইরাম। ওই গো মাই, হরি মারিয়া বউ রাখ, বুঝছো নি? ইতা তো আমি বুঝি, অনো কইলা কি জাত বেটি এগু আনছো, ই? তুমার নিয়ত তো আম্মা বালা নায়, নিয়ত পরিষ্কার করো, তুমারও এগু তো আল্লায় দিছইন। আমার কুনু কথা করাম বেটি, তুমারে নায় বেটি। আমি কথা হুনছি গো মাই। মাই সাত যে মাস ডাকি না, সব তো আমি হুনছি। তাইন আইলে যেন অত কাম লাগাও, আর অখন মাই আস্তা দুনিয়ায় হুনাইলারা, আমি কিচ্ছু করি না, ইতা কাম কাজ করে কে? আর বাড়ির কাম কাজ হকলে মিলিয়া করলে তো ফট করি শেষ অই যায়। এ বেটি, হুনো, তুমারে তো আমি কততা কররাম, বুঝছো নি? আমি তুমার সবতা দেখরাম। তো তুমার সাথে আমি কই না, মাতি না। তুমি কিতা মানষরে কইতা না কইতা? ফুয়াটাই না তো কই না। এদিন যে কি মাইর লাগাইছো গো মাই, কইলা না কুনানো। তুমি কও না কুনানো, তুমি কত কিতা দর বালা হরি গো মাই, ইখান তো আমার জানা অই গেছে নানি। আর তুমি কিতা লুকাইতা আর আমি কিতা এমন করি? এই সহ্য করতা পারো না তুমি আমারে, নিজরে ঘরো দিয়া পররগুর লগে এই ধরনর ইংসা ইংসি যে করো, আল্লায় ইতার বিচার করবো না। এরা হুনো গো মাই, বেটি ভাতি যে আল্লায় হকলরে দিছইন, বুঝছো নি? এক নিয়তে দেখিও, নিয়ত পরিষ্কার করিয়া দেখিও, বুঝছো নি? নিয়তর মান দুনিয়াত বরকত গো। ও ভাই, হুনো গো মাই, কইতাম নি তুমার হকল কথা? কিতা কইতায়, কও। ও মাই, তুমি কিতা জানো না নি? এদিন আইছিল ফজর আলী, হকলতা কইয়া গেছে। ফজর আলী কিতা তুমি যে কেস বিষ খান আছলায় গো, বাড়িত থাকতে তুমি কিতা করছো না করছো? আচ্ছা, নি। আরো কততা না কইছে। ফজর আলী কিতা কইছে? হ্যাঁ, তুমি যে এ কোন আমার বালা বংশ আইলো? কোন বংশ আলার ফুয়া আইলো? হে, আমি আমার কিতা করছি? মহাভারত অশুদ্ধ করছি, ভূমিকম্প কিছু দুনিয়ায়। হুনো আম্মা, মানষর কথা হুনিয়া তুমি আমার লগে দিনাইতে লাগালাগি করিও না, বুঝছো নি? ইতা অখন ছাড়ো, স্বভাব চরিত্র বালা করো। দিল ঠিক, দুনিয়াই ঠিক। ও আম্মা, তুমি ভাবির লগে ইতা করো না, দেখো নানি বেটি গিয়ে কিলা মাতে। দূর বেটি, তুই করে মাততাম না। বেটি কিতা গো চাচি, কিতা অত গরম কেনে? আর ভাবি কই? আর মাতিস না রে বাবা, ইয়া বেটির কথা। বেটি এগু যা বেত্তমিজি করের, ঘরো এখান কামে কাজে আত দেয় না। ওই করি আমি, নাইলে করে আমার ফুড়িয়ে। ও ভাই, হুনো গো মাই, বউগিনি চালাইতে অইলে আগে নিজে ঠিক অওয়া লাগে। হে? এ কিতা কইলে বেটা? আমি অঠিক কিতা করলাম রে? অঠিক নায় নি বেটি, আগে হিকানি লাগে, বাদে খাওয়া লাগে। আচ্ছা গো মাই, বুঝরা না, ইতা দুনিয়াত বুঝে গো মাই, দেখবায় নে। হ্যাঁ, যাইরাম গো। হে আইছে আমারে জ্ঞান দিত। আয় গো মাই, আয়, ঘরো আয়, ঘরো যাই, আয়। আয়। এই, আনটাইমে ইতা কি জাত পড়া, হ্যাঁ? কি পড়া পড়রা আর কি পণ্ডিতর পণ্ডিত কুনানর, হ্যাঁ? পড়া তো পড়া। ওই, পড়িয়া আমারে দেখবা মহাভারত শুদ্ধ করি লাইছো। ওই, করমু তো। আলে না মুসলার গদা লইয়া উসলে যে সময় জানে কইলে এই সময়ই পড়া, হ্যাঁ? আমার জানে কইবার সময় পড়মু। যে তুতা গো সোনা তোর। এই যে তুমিও তো মারতে। যে তুতা মাই মার মানছি। ভালো হইছে। ও বেটির ঘরর নানি। এনে কিতা হইছে রে? এরে গো, ও ভাই হুনো। এ ফুড়ি মাতিস না। এরে গো, ভাই হুনো। আমার ফুড়িয়ে পড়লে পড়ুক, না পড়লে না পড়ুক। তুমারে কইছি না, আমার জ্ঞান দিতায় ফুড়িরে। তুমি যাও গিয়া। জ্ঞানর কথা নাই গো মাই, জ্ঞানর কথা নাই। তুমি পড়ানি লাগতো নায়। ওরা যে দোকান উন্দালো সাথ দেয়, নকলেও তো গিলবা, আমি একলা গিলতাম নায়। সাথ দিলে তো আর আত পড়ি যাইতো না। তোমারে আনছি কিতার লাগি? অখন পড়ার টাইম নি? ও, আর আমার পড়ার ও মা, বান্দি আনছো না কিতা? পরীক্ষা আইছে সামনে, তা পড়তাম না নি? খালি যাওয়া তারা ওয়া স্কুলে পড়িয়া উল্টাই যাইবা। হ্যাঁ? আনছি তো এমনে। ওই জায়গায় মাতিস না, পড়। ও আম্মা, আমি টাউনো যাইরাম আইজকে। এরে, এরে। কিতা অইছে? তুমি যখন টাউনো যাইতায়, আমার লাগি একটা থ্রি পিস আনো। এরে গো, এ কিতা করো তুমি? ফুয়া তো যাইতো আমার টাউনো। তুমি অখন পিছেদি ডাকলায়, এখানে ডাকলেও লক্ষ্মী লাগে, তুমি কেন জানো না নি? আম্মা, সুন্দর করি মাতউক্কা। এনো তাইন বাজারো যারা, আমি এখান দরকারি জিনিস কইছি, এনো অলক্ষী আর লক্ষ্মীর কিতা আইলো? অলক্ষীর কামও তো করলায়, বেটাইন বাজারো যাইতে সময় পিছেদি ডাকইন নি? দেখি গো মাই, লক্ষ্মী লাগে। মাই, ইতা কুসংস্কার ছাড়উক্কা। আচ্ছা রে গো, যাও ঘরো, ঘরো যাও তুমি। অতাই করইন সব সময় আমার লগে। একবার যাইতাম গো লক্ষ্মীর অলক্ষী, দেখো যাই অলক্ষী কিতা তো নি কিতা লাগাইছে। ইয়া আল্লাহ, কাপড় খান আনতে দে রইদো। আম্মা, তুমি কাপড় মেলরায় কেনে? মেলিলাই দে রে বাবা, বেটি তো এখন ঘুমো, বিছরা কাপড়। তাই এখন কোন সময় ঘুম ঘুমায়? কিতা কইতাম রে বাবা? কোন সময় ঘুম ঘুমায়? এ গোলাপজান, গোলাপজান, কই বে? ও ভাই, চাই, ও ভাই, আয়। ও দেখ চাই। ও অখন কোন সময় হইল তোর ঘুম? আমি কই ঘুমাইলাম? তোর না আম্মায় কইলা ঘুম, ও দেখ চাই, কাপড় চোপড় মেলরা। আম্মার আয়া যায় মাত তুমি হুনছো না নি? আর আম্মায় কিছু কইলা তে চিল্লাই চিল্লাই আইয়া ঘরো হামাও। অখন অনু দে জিয়া তো রইছে আমার, অখান দিয়া আমি তরকারি রান্দাত আছলাম। ও আমার ডাক হুনিয়া কিমান দদি অখান আতো লইয়া আইছো। এরা হুনো, মার খাইছলত ইতা ছাড়ো, বুঝছো নি? ওই মার খাইছলত ছাড়ো। তে কিতা? আমার দদি আতো তুমি দেখো না নি, তুমি কও আমি অখান আতো লইয়া আইছি। তুমি দেখো গিয়া ঘরো গিয়া আমি রান্দাত আছলাম। তুই যখন রান্দাত আছলে তে আম্মায় কইলা কেনে যো? আম্মায় কইলা কেনে, কেন আম্মার লগে গিয়া বুঝো, আমার লগে আম্মার জাল মিটাইও না। আম্মা তো আম্মাউ, আম্মা আছইন খালি লাগানিত। আম্মায় লাগাইন না? তে কিতা? আম্মায় লাগাইন। মা সাফাই করিও না। আইজকে একবারে ও, তাই শুনো। তে ও তো চিন্তা কিতা? আমার মারে তুই কত বড় কথা কর। এ কিতা, এ কিতা, এ কিতা, এ কিতা, এ কিতা? মাই, মাই, শুনো, শুনো বেটা। কিতা হইছে রে? কিতা হইছে? তাই কত বড় কথা কর গো, তুমারে দুষী বানাইবা লাগি। দুষী কিতা? লাগাইয়া অখন আইছো না বারো বাঙ্গাইতা। আমি কিছু লাগাইছি না রে, মারিও না রে, মারিস না রে, মারিও না রে। এরা হুনো, এখান কথা কইলাম। কথা কথা খালি মার কথা আমার গাত আত তুলবায় না, বুঝছো নি? না, এই যে কি সুন্দর বেমাই দিছে, নিন্দা বেমাউরি, বেমাউরি কোনা না। বেমাউরি কিতা? তে আমার মারে তুই কথা কর। শোনা মাই, আরাম পাইছো নি? আমি আর তোমার তানোর ঘরো থাকলাম না, বুঝছো? তুমি তোমার মারে লইয়া বারো, বারো, বারো আমার ঘর থাকি। ওই যে বেটা, বারো, মাথা ঠান্ডা কর, মাথা ঠান্ডা কর, উবা, উবা আয়। বারো, খবরদার আমার বাড়িতে। যা, যা, ঘরো যা, বাবা, যা। ঘরো যাইতাম কিতা? ঘরো যাইতাম না আইজকে। তুমার মতো বেটি এগু গেলে কি কিতা অইলো? বিয়া আরো তিন খান করমু দরকার পড়ে। কুনু সমস্যা নাই, বেটাইন্তর লাগি বেটিন্তর কুনু অভাব আছে? যা, করবে নে, করবে সময়। যা, ঘরো যা। আরে বেটা, এই যে তুই ইতা বালা কাম করলে নি? কিতা বালা কাম করছি নি? বাদ কুন কাম করছি? তাইরে দিছি বালা করছি আমি। এলা হুনো বেটা, মাথা গরম করিস না বেটা। মাথা গরম করতাম না, তুমি কিতা গো মাই কম করছো নি? আমারে সাথ রাখছো নি? দিছি। দিছিও। এখন যদি কেস মামলা করে, তো কিতা অইবো? ইখান ডরাও নি, ডরাইতে খুঁচাইছলায় কেনে, বউগুরে খুঁচাইছলায় কেনে, দিনো খুঁচাইলায়, রাত্রে খুঁচাইলায়, ঘুমাইতেও খুঁচাইলায়। ইতা কিতা কস বেটা? বালা বেটা, অখন বুঝবে। আমার বুঝিবা যেছাতা করি, আমারটা আমি আমার পাইমু। দিছি বালা করছি। তাইর মাথা ঠান্ডা কর। কিতা গো, তোর কিতা অইছে? কিতা বেটি? এ? ইয়া আল্লাহ, দেখছো তুমি? বুঝছি না, কিতা অইছে? ইয়া আল্লাহ, কিতা অইছে বেটি? কিতা অইছে গো বইন? হে? তাইন আমারে মারিয়া উঠে ছাড়িয়া দিছইন। ইয়া আল্লাহ, দেখরায়নি, হারামজাদার পুয়ায় কিতা করলো? হে? আমার ফুড়িগুতারে মারিয়া ধরিয়া বিদায় করি দিলো। ই চিন্তাও কইরো না, আমি তার উপরে মামলা না কইরা ছাড়তাম না, আমার বইন রে। মাতিস না, আমার বইনরে ছাইরা দিলাইছে, কত বড় সাহস তার, বুঝছো নি? তোমার বইন ছাইরা দিলাইছে ওগুয়ে নি? আর তুমি যেন ছাড়িলে আর বেটার ফুড়িরে, হে? গুলাম সার কিন্তু কান্দি কান্দি গেছে। কিতা রে, অখন তো মামলা করতায়, হে? আল্লায় করছইন আল্লার বিচার। আউক্কা আজকে বাড়িত। তাইলে আজকে মজা দেখাইমু। অখন মনে অয় আইতো পারি উড়ি। পাক্কা দিন অই গেছে গাছটার। ফুল উল আইলো না বছরে অখন। এ কটা ফুল আইছে। ও, আইছে, আইছে। উড়িও আইছে দুই তিনটা দেখা যায়। পারিলিমু বিকালে উড়ি তিনটা। বেশি করি পানি দিলে তো আমার গাছ তো বাঁচবো। ইয়াল্লা, ইয়াল্লা, আল্লাহ, আল্লাহ। ও প্রাণী ধরে আমার কলাস ভাঙ্গিলিছে। হ্যাঁ? দেখি আমার কলাসে কিচ্ছু অইছে নি? তোরে আইনা আমার একটুকু শান্তি নাই। না আছে বেচা মাংস, অলক্ষী ফুড়ি। আচ্ছা, তোরে বিয়া করাই আইনা আমার কুনু শান্তি অইছে? আমার ফুয়ার ব্যবসা বাণিজ্য সবতা গেছে। অলক্ষী বেটি কুনানোর। দেখো চাইন, আমার 300 টেকার কলসি ভাঙ্গিয়া ফালাই দিছে, অলক্ষী বেটি। যা, ঘরো যা। আম্মা দেইন, আমি পানি আনি গিয়া আবার। তোরে নু কইছি ঘরো যাইতে, অলক্ষী বেটি। শয়তানির জ্বালায় শান্তি পাইলাম না। আউক আজকে, দেখাইমু মজা, ফুয়াও আউক। অলক্ষী বেটি, আনছি বাড়িত বিয়া করাইয়া, আমার শান্তি নাই একটুকু। আউক আজকে ফুয়া বাড়িত, তার খবর আছে। পয়লাউ কইছলাম, এই শয়তানিরে বিয়া করাইতাম না। মানলো না ফুয়ায়। আজকে আর আইবার খবর নাই, আজকে আর আইতা না। আর দিলে হাত আগাইয়া বাইর, আজকে আর খবর নাই। কোন সময় থাকি বাড়ছে? কি সুন্দর ঘুমাই, আমার গায়ে লইয়া যে মজা লাগে। কি আরাম হবে। তোমার দেখো, খবর নাই, মা ঘুমাই। খবর নিয়া। আজকে আইয়া। আমি না রাখলে আর কে রাখবো, হ্যাঁ? হয়, হয়। ফোনখানতা রাখো। ভাই, আমার তো বেগম আজকে গরম দেখলাম, রাখি দাও। না, না, বিকালে গিয়ে দেখা হবে। আমি কইছি ফোন রাখতায়, ফোন রাখো না এখানে তাড়াতাড়ি। জি, জি। দেখছো না আজকে আম্মা কিতা করছে? আমি দূর থাকি আসমানে দিয়ে দেখতাম। ঘাটো গেছে পানি আনতাম, অনো উষ্টা খাইয়া পড়ি গেছে। তাইন আমার মুখখান চাইয়া, তাইন দেখা তাইন কলস নষ্ট অই গেছে। জানোস রে ফুত, আমার 300 টেকার কলসি, এই টেকার ফুরিয়ে ফালাইয়া ভাঙ্গিলিছে। তাই যেতা অবস্থা করের, জানোস না। দেখো, আমি কতখান দুখ পাইছি। আম্মা আমার বাড়ি চাওয়াত না, তাইন কলসর কথা চিন্তা করে। যে অবস্থা করছে তুই দেখছস না রে বাবা, তুই যদি দেখতে, তে দেখো আমার কলসিটা ভাঙ্গা শেষ করি দিছে। আমার তোর দাদির আমলর কলসি অকটা। দেখছো নি? আম্মা তাইন কলসর কথা তাইন চিন্তা কররা, অথচ আমি যে দুখ পাইছি তাইন অখান আমার কথা চিন্তা কররা না। এ ফুরি। তুমরা গরিবর জ্বালায় আর বাঁচতাম নায়, দেশ ছাড়িয়া যাইমু গিয়া। হামাই যা, বউর ভিতরে দিয়া হামাই যা গিয়া। বউর বউ রইছে। আমার কথাটা শুনলো না, বউর কথাটা শুনলো। ভালা লাগে না রে, শরীরর মাঝে যে অশান্তি করে, একটু উঠি। কোনটা ভালা লাগে? শরীরর মাঝে কি জাত বেদনা। দেখো বেটি, কি চিত মারাইয়া ঘুমার। আমার ফুয়া তো তারা গিল্লা খাইবো। বউয়ে যে কিতা গো, তুমার কিতা কাম কাজ নাই নি? ই চিত মারাইয়া ঘুমাইরা কিতা লাগি? আমার ফুয়া তো তার গিল্লা খাইছো। না আম্মা, মাথাত বেদনা করের খুব বেশি, এর লাগি একটু হুতিছলাম। জুয়ান বেটি, কিতা কস বেটি? ই বয়স থাকতে আমরা ফাঁকার মধ্যে সবটা সিরিয়াল নিছি। আল্লায় আমারে ঠেকাইয়া মারছইন, এমন এক জল্লাদনির আতো আইয়া পড়ছি। আল্লায় দুনিয়াত আর হরি পাইছলা না, আমার কপালো দিতা। ভাই, অনো উবা, ওই দিয়ে। কিতা রে? খরাতালির বউরে তো দেখা লাগবো। তুই অনো উবা। যে সুন্দর রে ভাই, তুই দেখছস না। দেখবে নে, অনো উবা। দেখছি না, আমি তো দেখুন প্রথম মনে মনে। ও অনেক কাপড় মেলা তাই। উবা। বেটা গাড়ি পাই গেছে, এর দায় তোরে লইয়া আইলাম। আমার আগে কইলে না, ফোন তো দিতে পারস বেটা। মাতিস না, উবা আসবে না, ও অনেক কাপড় মেলা তাই। আইবো নি, শিওর জানোস নি? আইবো বেটা। তে উবা তো বউ কত সময়? যাইতাম বেটা। দেখতে হইলে বইতে না। যাইতাম বেটা। তোর ভালা লাগে না, যা গিয়া, আইজ আমি দেখতে যাবো। হেগুর ফুয়াইন্তে ইনো সমাজে ঘুরাঘুরি করের। যায় না কেনে বুঝলাম না, কাপড় কুনতা মেলতাম যায় না কেনে। ইস, দূর, হরিও চিল্লাইবা আইয়া দেখলে। নবাবজাদার ফুরি, কাপড় আমার তরে মেলছস না, আমার ফুয়ার কাপড় কুন সময় খাইতো? হ্যাঁ? আম্মা যাইরাম। যা গি, তাড়াতাড়ি যা গিয়া। আল্লায় ঠেকাইয়া মারছইন। ই দুইও ফুয়াও যার না, ইবায় হরিও চিল্লার, ইস। আল্লার হাওলা। বন্ধু আইছে বে? কই বে? ওকে। আর এ ফুরি, ফুয়া দুগু কেনে দেখোস না নি? ফুয়া ইচ্ছা তোর কিল্লা খাইলা? বেশরম ফুরি কুনানো। হ্যাঁ? যা ঘরো যা। ইগুন কি গুন্তর ফুয়াইন আল্লায় জানে। কি গুর ফুয়াইন রে? হ্যাঁ? আমার বউ কুতা ঘর করি বাড়িতে পারে না। হ্যাঁ? যন্ত্রণা ফুয়াইনতে। আরেকদিন দেখি লই আওয়া আমার বাড়ি। একটা পিয়াইজও ঘরর মাঝে নাই। আমি রানতাম কিলা? পিয়াইজ কইতে কইতে পিয়াইজ আনাইতাম পারলাম না। আর না রানলেও আইয়া আমার লগে এখন পুরা কাইজ্জা লাগাই দিবা। কিতা যে করতাম আমি? আমি কুন জাগাত যে পড়ছি আমি? শান্তি পাইলাম না আমি। না হরির জ্বালায় শান্তি পাইরাম, না জামাইর জ্বালায় শান্তি পাইরাম। কেউ আমারে শান্তি দেয় না। আমি যে কিতা করতাম, আমার আল্লায় কুন মুসিবত আইনা আমারে ফালাইছইন। এই বুড়ি, কিতা জাল জাল করে? আমি তো সবটা দেখলাম। কিতা কইতাম? 4 দিন ধরি কইরাম পিয়াইজ আনাইতা করি, পিয়াইজ আনাইন না, তে আমি রানতাম কিতা দি? 2 দিন আগে আমার ফুয়া 2 কেজি পিয়াইজ আনছে। ই পিয়াইজ কিতা করছস? পিস ধরে দি কিতা বাপের বাড়ি পাঠাই দিছস নি? এরলাগি কইছলাম ফুয়ারে, ও প্রাণী বুড়িরে আনতো না ঘরো। এরে গো, মুখ সামলাইয়া মাতইন। তো তুই কিতা কইবে আমারে? হকরানির ফুড়ি? অবশ্যই কইমু। হ্যাঁ? হকরানির ফুড়ি। তোরে কইলাম বাবা, 2 কেজি পিয়াইজ, তুই 2 দিন অইছে না, তুই কিতা করছস? 200 টাকা কেজি পিয়াইজ? হ্যাঁ? এরে, মুখ সামলাইয়া মাতবা। বেশি মাতামাতি করবা না। আপনে দেখছইন নি আমার বাপর বাড়িত আমি গাইট বান্ধিয়া দিছি? হ্যাঁ? আমি তো সব সময় দেখি, সবটা দিয়া তুই তোর বাপর বাড়িত রাখস। আমি দেখি না নি? হ্যাঁ? কইছি আন্তাজি মিছা মাতবা না, বেশি অই যার কিন্তু। হ্যাঁ? বেশি কিতা করতে তুই আমারে? কিতা করতে? দিয়া আঙ্গুল নাচাইয়া নাচাইয়া আবার মাতস কিতা? আঙ্গুল নাচাইয়া মাতমু। হ্যাঁ? আঙ্গুল নাচাইয়া মাতমু। হ্যাঁ? আঙ্গুল নাচাইয়া মাতমু। আঙ্গুল নাচাইবার কাজ করছইন না, আঙ্গুল নাচাইয়া মাতমু। দরকার আত তুলমু গাত পর্যন্ত। ও আল্লাহর ভাই, কিতা করবো? ও বাবা, আমার তো বলে আত তুলি নিত গো, আল্লাহর ভাই, কিতা কর? ও খরাতালি, খরাতালি রে। অধৈর্য অই গেছি মহিলাটার যন্ত্রণায় আমি। আমি একবারে অধৈর্য অই গেছি। আমি জ্বালা খাইতে খাইতে আমারে একবারে সিধা ত্যক্ত বানাই দিছে এই মহিলাটা। না পারতে আমি মুখর উপরে কথা কইছি। কি যে আমি পাপ করছি এই সংসারর মাঝে বিয়া অইয়া, আমার বাপে কেনে যে আমারে বিয়া দিল, কেনে যে আমারে বিয়া দিল। আর আজকে দেখরায়নি, 1.5 টেকার ফুড়ি, তাই বলে আমার ঘরটা আত জ্বালাইতো, হ্যাঁ? হে গেল কই? এ মতনই আর না বাড়ির মাঝে। ডাকাই কই নিচে বাড়ির মাঝে 1.5 টেকার ফুড়ি রে। হ্যাঁ? আমার ঘর তো বলে আত দেখাইতো। হে, বুঝলাম না। আউক্কা আজকে বাড়ি। তাইলে আজকে মজা দেখাইমু। দেখরায়নি, 1.5 টেকার ফুড়ি, তাই বলে আমার ঘরটা আত জ্বালাইতো, হ্যাঁ? হে গেল কই? এ মতনই আর না বাড়ির মাঝে। ডাকাই কই নিচে বাড়ির মাঝে 1.5 টেকার ফুড়ি রে। হ্যাঁ? আমার ঘর তো বলে আত দেখাইতো। হে, বুঝলাম না। কই যে গেছইন, খবর নিয়া যাইবার। আজকে তো তাইন বাড়িত আইবা। আউক্কা। আর কত তাইনর মার নির্যাতন সহ্য করবা? আম্মা, কিতা করো? ভালা আছো নি? আইছস রে পুত বাড়িত? ওই, ওই। কি জাত বউ আনছস রে পুত বিয়া করাইয়া? কেনে? আজকে আমার ঘর তো একটু সামান্য পিয়াইজ লই আমার ঘর তো আত দিলাইতো। হে? আত তুলি দিত রে বাবা। তুই আয় ঘর মাঝে। সাহস। আয় রে পুত, ঘরো আয়। ও কিতা কইলা? আয় রে পুত, ঘরো আয়। তোর অত বড় সাহস, তুই আমার গাত আত তুলবার কথা কস, হ্যাঁ? এরে হুনো, চুপ থাকো। বহুত অত্যাচার সহ্য করছি। এরে দেখরায় নি রে, আমার উপরে দিও তাই বেটি গেছে। তোর অত প্রেসিডেন্টর পাওয়ার তোরে কে দিছে? এই, তোরে কে দিছে? আরে আমার খানো দেখো, নিজে মার খানটা দেখো না। মা তো মা, মা মুরব্বি, মা যা ইচ্ছা তা করবো। তোর অত বড় সাহস কে দিছে? দেখো, মার উকালতি একটু ছাড়ো। অন্তত আমার খানটা তুমি একবারটা দেখো। তোর খান দেখছি না আমি। না, দেখছো না। তোর খান দেখছি না। তোর কুনু খান দেখছি না। আমার মার গাত তুই আত তুলতে কইলে, তোর কত বড় সাহস? তোর এই সাহস কে দিছে? হ্যাঁ? কে দিছে? আর কত সহ্য করতাম তোমার মার অত্যাচার? বাবার বাড়ি গেছলায়, ইকে দিলাইছে কোন কেন নি? হারামজাদি। দেখো, তোমার মাও কইছে আমার বাবার বাড়ির কথা, তুমিও কইবায় না। একবারে কইলাম বক্সিং মারিয়ার জানোর কাম শেষ করি ফালাই দিমু কইলাম। আমি আজকে যাইমু আমার বাপর বাড়ি। চল। আমি থাকতাম না তোমার ঘরো। বাপর বাড়ি। তুমি আমারে দিলাও, আমি যাইমু আমার বাপর বাড়ি। তোমার যেলা ইচ্ছা তুমি ওলা ব্যবহার করবা, তোমার মাও আমার যেলা ইচ্ছা ব্যবহার করবা। মার কথার উপরে যদি তুই কথা মার দিলাস, তে তুই কি করবো? হ্যাঁ? ফেমাইস না বুঝলাম। বেটিরও একবারে স্বাদ মিটাই দিলা। এমন এক জ্বালার মাঝে পড়ছি, না বুনমু মার খান, না বুনমু বউর খান। কুনুবায়দি গেলায় জানো শান্তি নাই, অশান্তি। তুমি আম্মার কথায় কিচ্ছু মনে রাখো না। আম্মা ওরকম। আম্মা যেরকম তোমারে গালাগালি করে, ওরকম মায়াও করে। বুঝি তো, তা তো আর আম্মা ইচ্ছা করে কররা না, কেন বুঝি তো। আম্মায় অনেক সময় ইচ্ছা করিও করে। সব মা তো আর এক লাখান অয় না। নিজর মার মতো মনে করি জানি না। আমি তো মা পাইছি না, আমি তো তাইনরেও মা মনে করিয়া আইছি এই সংসারে। সব মা তো আর সমান অয় না, আর সব মা এক অয় না। সব মা যেদিন সমান অইতো, আর সব মা এক অইযিতো। আমার মুখে দি চাইলে, আচ্ছা। আমার একটা লক্ষ্মী। আমার মিষ্টি মুখের হাসিটা। আমি পাগল অই যাই। অইছে তে, আর কইও না। আমি একবার এক ফেরাতেই পাগল অই যাই। আমার মতো বউ পাইলে সবাই happy। আমার মতো বউ মানে? তুমি তো পাইছো আমারে, উল্টা পাল্টা কিতা মাতো? বিয়া শেষ করে তাড়াতাড়ি যাও। যাও তে, উঠো। যাও, কাম শেষ করিয়া আও। তোমারে দিয়া যাইতে ইচ্ছা করে না। আচ্ছা, কাম শেষ করিয়া আও। আমি তো যাইরাম না, আমি তো ঘরো আছি। যাও। যাও তে। কিতা গো? তুই অনো বই রইছস কিতা লাগি? হ্যাঁ? তোর কিতা কাম কাজ নাই নি? হ্যাঁ? কাম নাই তে কিতা করতাম? আচ্ছা, তুই গাঁওর ফুরি নানি? ই ড্রেস পিন্দিয়া থাকস কিতা লাগি? হ্যাঁ? সবাই এখন পিন্দে, আমিও পিন্দি, সমস্যা নাই। মনে কয় গো ফুরি, আনিছলাম ফুকরানির ফুরিরে। কিতা যে করতাম। কি হুকনা মায়া দেখায়। মায়ে গিয়ে রক্ত পানি করিলার। চেয়ারম্যান সাব। জি, জি। আইউক্কা আমার বাড়িত। ভাই, ইতা বিপদর কথা কইয়া লাভ নাই। ইতা তো কিছুটা তো আপনারে শেয়ার করছি, পারিবারিক ব্যাপারটা। জি, জি। ভাই, আসতাম কিতা আর খানতাম কিতা, ইতা কইবার মতো নায়। কুনানো, আমরা বাড়ির কান্দাত নি? হ্যাঁ? তে জলদি আও। আর কে লগে? ভাই রে বা, তোমার যদি মনে কয়, তে আর আমার মারে আর আমার বউরে বুঝাইয়া যাও। আমি আর পারছি না ভাই, আমার মাথা ধরি গেছে, আমার মাথা বেইন আউট অই গেছে। আচ্ছা, ঠিক আছে, ঠিক আছে, ঠিক আছে ভাই, ঠিক আছে, ঠিক আছে, আইউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ভাই, কিতা বা, করাত আলী, কিতা অইছে তোমার বউ আর মার? ইতা কইয়া লাভ নাই রে ভাই, বউ, ইতা পারিবারিক সমস্যা তো, সব তো আর সব খানো কওয়া যায় না। আপনারা খালি বিচার আর বিচার খালি শুনি। আর শরম দিও না রে বাবা, বউ। কিতা করবায়? ধরো, ওখান টান মারি বউ যাও ভাই দি। চেয়ারম্যান সাব, কইয়া লাভ নাই, যে একটা পরিস্থিতির মাঝে পড়ছি। চেয়ারম্যান সাব, যদি আপনার মনে কয়, পারিবারিক ব্যাপার যতটা আছিল আপনারে আমি শেয়ার করছি, আর এখন আর নতুন করি কিচ্ছু কইতাম চাইরাম না। দেখউক্কা, ঘরো যদি নাই আমি সারাদিনে, একদিকে বলতে হয় মার অভিযোগ, অন্যদিকে বউর অভিযোগ। আর ইটা তো বুঝরাও কতটুকু আমার উপরে প্রেশার পড়ে। অখন ভাই, আপনার যদি মনে কয় আমার মারে আর বউরে আমি ডাকাইয়া আনলাম, আপনে একটুতা বুঝাউক্কা। যদি আল্লার হুকুম অয় আর তারার ভিতরে রহমত হামাই যায়, তে আমার মাথার প্রেশারটা কমবো। হুনো বা, তুমার মারে আর তুমার বউরে ডাক দেও, কও বা আইবার লাগি। ও আম্মা, আম্মা, চেয়ারম্যান সাবে তুমারে একটু ডাকরা। অনো বও গো মাই, চাচি বও গো মাই, বও। এখান চেয়ার দেও বা কেউ। না, চেয়ার লাগতো না, কও। আমি আনলাম, চেয়ার আনলাম আমি। বও বেটি, ও বাদি। ইয়ো করো, তুমার ফুয়ার বউরে ডাক দেও। কিতা অইছে সমস্যা বুঝি দেনে। সমস্যা আমার তনে হুনো। ইতকিনি ফুরিয়ে সেট ফিন্দে আটে। আমার ফুয়ার মন কাড়িলিছে। অখনো ফুরিয়ে সেট ফিন্দে আটে। অউ দেখো গিয়া। ও ভাই, হুনো গো মাই, তুমার বউগুতারে ডাক দেও। কই বেটি? হ্যাঁ? কই গেলায়? দেখো আটা। ও ভাই, আও গো বইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা গো বইন, তুমার হরির মাঝে আর তুমার মাঝে কিতা সমস্যা? কুনতা বুঝরাম বুঝরাম না, দেখি একটু তা কও চাই। আমার হরিরে জিকাও কথা, ইনো সমস্যা কিতা? আনছিলাম হৌকরানির ফুরি, বুঝছো নি? যে মাত মাতে, আজকে অখান কইলা, কালকে অখান কইলা, কিচ্ছু কইলে কয় আমার বুলে ধরিলিবো তাই। ও ভাই, হুনো গো বইন, হরিরে আর জামাইরে সম্মান করা উচিত। এখন হুনো গো মাই, ইগু তুমার ঘরো মা বাপ ভাই বইন লইয়া আইছে না, তাই ইনো আইয়া একটা নতুন পরিবেশ পাইছে। তাইরে তুমি তুমার মতো করিয়া গড়িয়া তুলতে অইবায়। মনে হয় তুমি ইগু পারছো না তুমার ফুরির মতো গড়িয়া তুলতে। এখন তুমি যদি ইগুতারে তুমার ফুরির মতো মাইন্না নিতায় পারো, আর ইগে যদি তুমারে ইগুর মার মতো মানিলায়, তে গো মাই খরাতালি গুতা বাঁচবো। ভাইসাব, ইতা সবতাউ তো বুঝরাম, এরলাগি তো অভাবেও চলরাম। অখন গো মাই, যা অইবার অইছে, ইতা মন তনে বাদ দিলাও। আর তুমার ফুরি মনো করিয়া আরি তানরে গছিলাও। আর যা অইবার অইগেছে বাদ দিলাও, খরাতালি ভাইরে আছানত করিলাও। কিতা রে ফুয়া, আমার ফুয়ারে আমি আছানি দিতাম? অইছে গো মাই, তুমি অত গরম অইও না, ইগে বুঝছে না রে গো মাই। এখন হুনো গো মাই, হুনো গো বইন, আমি তুমরারে অনকু মিলাইয়া দিয়া যাইমু, তুমরা আর ইতা ঝগড়াঝাটি করিও না রে, বুঝছো নি? আর যদি তুমরার মাঝে কুনু সমস্যা অয়, তে রে গো তুমরা আমারে ফোন দিও, আমি আইমুনে। দয়া করিয়া তুমরা সুন্দরভাবে হকল মিলিয়া চলতায়। হুনো রে বাবা, তুমি যেবলা কইরায়, আমি আইজ তনি আমার ফুরির মতন আমি মাইন্না নিলাম গিয়া। আমি আর বেঙ্গা উঙ্গা করতাম না, আর কিচ্ছু করতাম না, বুঝছো নি? অইছে আম্মা, আমারও ভুল অইগেছে, মাফ করি দিও। তুমি গো মাই মাথা আতাইয়া দেও। আচ্ছা রে। আমারে মাফ করি দিলাও। আচ্ছা রে, আচ্ছা। যাও মা, ঘরো যাও, ঘরো যাও। ভাই, আজকে যে উপকার করছইন, ই ঋণ কুনুদিন শোধ করতাম পারতাম না। জাত বেজাতে মিলাই দিছিলাম, আমার জাতে উঠি গেছে। আচ্ছা নি। এরে, মুখ সামলায় মাতবা। বেশি মাতামাতি করবা না। আপনে দেখছইন নি আমার বাপর বাড়িত আমি গাইট বান্ধিয়া দিছি? হ্যাঁ? আমি তো সব সময় দেখি, সবতা দিয়া তো তোর বাপর বাড়িত রাখোস। আমি দেখি না নি? কইছি আন্তাজি মিছা মাতবা না। বেশি অই যায় কিন্তু। হ্যাঁ? বেশি কিতা করতে তুই আমারে? কিতা করতে? দিয়া আঙ্গুল নাচাই নাচাই আমার মাতস কিতা? আঙ্গুল নাচাই মাতমু। হ্যাঁ? আঙ্গুল নাচাই মাতমু। হ্যাঁ? আঙ্গুল নাচাই মাতমু। অত বড় ফুয়া, বিয়া শাদিটা করের না। আর আমার কাম করাইতে করাইতে আমার জানের কাম শেষ করাইলা। কতদিন কইছি একটা কইন্যা দেখি, বিয়াটা করাই তোরে, আমার জানটা বাঁচবো। ওই মনে না, আমার তো নাই ফালাই দিত। আজকে আউক বাড়িত। বুঝমু, তারে জিগাইমু, বিয়ানি করবো, আমার জানটা বাঁচবো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রে বাবা। ভালা আছইন নি চাচি? ও, ভালা রে বাবা। আপনার যে কষ্ট অইছে নি, খরাত আলী ভাইরে বিয়া খান করাইন না কেনে? ফুয়ারে কতবার কইছি বিয়া খান করতো মাইলা না, বিয়া খান করে না। না করে না ইটা? না করে রে বাবা, কত বার পাঠাইলাম ঘটকরে, কিন্তু বিয়াত রাজি অয় না। না, অনে তো তাইনর বিয়া খানর দরকার, আপনার ই কষ্ট থাকি বাঁচিবার লাগি। আচ্ছা, তাইনরে আমি পাইলে বুঝাইমু নে। বুঝাইস রে বাবা, হ্যাঁ? আচ্ছা, তে দেখমু নে, আচ্ছা। এ, বানু বাসাই। কিতা অইছে? তোরে কতদিন কইলাম, বিয়া খানতা করিলা। আমার তো নাইটা বাড়াই দিলে কাম করে, ইয়ে করে, একটা বউ অইলে তো ভালা অইলো নে। পারতাম না, যাও তুমি। এ, উনি যাস না। হায় রে বাবা, আমি করতাম কিতা রে বাবা, এই ফুয়ারে লইয়া। বিয়া খানতা করাইতাম পারতাম যদি, আমার ভালা অইলো নে রে বাবা। সালাম আলাইকুম চাচা। ওয়ালাইকুম চাচা। কিতা কররায় রে বাবা? জি না চাচা, ভালা আছি। কই থাকি আইরা? গেছলাম ফুরির নানা বাড়ি। ই কে? ই চিনো না নি বেটা, ই তুমার বইন। যে বড় অইছে নি দেখি? ও, বাক্কা বড় অই গেছে। ও গেছলাম, বাক্কা দিন ধরি গেছি না। ও রাইত কাল বইন গুতারে লইয়া আইরা। ইতা আইতে আইতে রাস্তা লেট অই গেছে। ও যাইরাম বাড়ি। ইয়াল্লা, চাচা, চলরা উল্টা কিলা? চলরাম রে বাবা, কাজ কাম করি আর খাই, বুঝো না, গরিব আর আছে তো। বইন নু দেখি বাক্কা সুন্দর অই গেছে। আমার ফুরি গুতা তার মার ডুল পাইছে, তার মাও খুব সুন্দর আছে। না দেখছি, এই চাচি তো খুব সুন্দর আছলা। সুন্দর আছে। চাচি থাকি অনেক গুণ সুন্দর অইছে আমার। অয়, আমার ফুরি মাশাআল্লাহ, একলা 100। আচ্ছা। আচ্ছা, আচ্ছা। দোয়া কইরো। জি। দোয়া কইরো রে বাবা। জি, আচ্ছা, জি, আচ্ছা। আইও গো, আইও। আমার নাম দোনাই। আটি আর খাই, রাতে বেরাতে জুড়া লাগাই। বুঝছো? আইজ ফোন দিছে সাদের সিধায়। তাইর বার যদি জুড়া লাগাই দেই, তে আমার মনে অইলো 63 খান অইছে। ই এলাকাত যাইয়া বিপদ অইলো। বহুত জাগা গেছে, খালি গাছর জোড়া। কিতা বে? সিতাইর ঘর বিয়ার মাথাত যাইতাম, খালি আচার বিচার খাই, জানি না আইজ নসিবো কিতা যে আছে। আর কিতা যে অইবো, আল্লায় জানে। দেখি গিয়া। ভালা আছইন নি? কই যাইরা? আচ্ছা। আমার নাম দনাই, আটি আর খাই। সিতাইয়ে ফোন দিছে কিতার লাইগা দেখি। ও মাই, ইগু কই থাকি আইলো গো? যেমন আসমানর চান আইয়া লামি গেছে ওখানে। আই, কাম করলে অনো করতাম অইবো। যদি বিয়াইখান না লামাইতাম পারি, তে আমিও কাম লইলিমু। তিনখান তো বিয়া করছি, আরো একখান ফুরাইলিমু। কিতা বা পুতরা, ভালা আছো নি? অয় বা, ভালা। বাক্কা দিনো বাদে আইছি না, আর বিয়াও লাগাইতাম পারলাম না, বুঝছো নি? ও, আমার ভাই এখন আইরা বিদেশ থাকিয়া। এগু কইন্যা তো লাগে। ইতা চিন্তা কইরো না, তো নাই মিয়া আছইন। ওটা বিড়ি সিগারেট উগারেট দিও। ওই বা, তে কইন্যা বেটি একটু সুন্দর ইচ্ছা দিও। ইতা চিন্তা তুমি করা লাগতো না, তো নাই মিয়া থাকতে। ওই বা। কইছো, ভাই যেদিন আইবা ওদিন কইয়া দেখবায় না, খাম কইন্যা বেটি কিন্তু সুন্দর অইতে অইবো রে বাবা। ইতা চিন্তা তুমি করা লাগতো না, তো নাই মিয়া আছইন। তে যাইরাম রে বাবা। এটা যা লাগে দিমু নে। ইতা চিন্তা কইরো না, তুরা কিছু দিলেই অয়। আর অখন যাই কি? আচ্ছা। দিমু নে? আচ্ছা। দিমু নে। সিতাই রয়ে যাচ্ছি। তার বিয়া ব্যবসায়ী। গাছ এটাই। মাল মরবো। সিতাই ভাইর বাড়ি আইছে। আল্লাহ জানে আইজ নসিবো কিতা যে আছে। দেখি গিয়া, বাইর গেছে ওই। আল্লাহ জানে। সালাম আলাইকুম। দোনাই নি? ওই, ভালা আছো নি? ও, ভালা রে ভাই। ও কইছলাম, আমার ফুয়া গুতারে বিয়া করাইতাম। ভাইরে ভাই, ফুয়া তো পছন্দ করিলিছে। পছন্দ করছে কারে জানোস নি? ও ফজর আলীর ফুরিরে। ও কিতা ফজর আলীর ফুরি নি? এর লাগি কিতা? ফুরি তো খুব সুন্দর। কষ্ট করি আমার ফুয়ারে আমি বড় করছি। ও গরিব কিতা বিয়া করাইতাম না কিতা? আমার নাম দোনাই, আটি আর খাই, যাতে বেজাতে জুড়া লাগাই। 3 দিনর ভিতরে ফজর আলীর ফুরি তুমার ঘরো আইনা দিরাম। আর কইস না, ঘরো আইনা তুলিয়া দেলার। আমি এর লাগি কইরাম ঘটক একটা লাগাই, বুঝছস নি? এর লাগি তোরে কইলাম। আমার নাম দোনাই, আটি আর খাই, যাতে বেজাতে জুড়া লাগাই। ফুয়ার যেবলা পছন্দ অইছে রে ভাই, বিয়াখান তা করাইয়া দেলা। ফুয়া খাইলে খাক, না খাইলে নাই, ইগু আমার দেখার বিষয় না, বুঝছস নি? ওই ভাই বুঝছি, ইতা চিন্তা তুমি করা লাগতো নায়। অখনউ ফজর আলীর বাড়িত যাইমুগি। গিয়া দিন তারিখ কথা ভাই, তুই আইমু আর তুরারে একদিন তারিখ কইরা লইয়া যাইমুগি। বুঝছো নি ভাই? একদিন না, কালকু ঠিক করিলা। তে চিন্তা কইরো না, আমি যাই দন্তে। হ্যাঁ? গিয়া তারে তো কইতাম অইবো ফজর আলীরে। আচ্ছা। বুঝছো নি ভাই? আচ্ছা। তে যাই রে। এই, ছোট মিষ্টি একটা আনছিস? জি, ওই ভাই। ইতা ভালা একটা মিষ্টি আনছি। ওই, ওই। দেখিস রে। তে দোনাই ভাই, তে মনো কইরা কথা লইন। আচ্ছা। অত ফুরি দেখলাম রে ভাই, কিন্তু ফুয়ার পছন্দ অইলো না। ই ফজর আলীর ফুরির ভিতরে কিতা যে পাইছে আল্লায় জানে। এল্লাই কিতা অইলো তে, ফজর আলীর ফুরি সুন্দর নানি, কত সুন্দর ফুরি। বাড়ি, ও প্রাণী বাড়ি। বুঝছস তুই? ও কিতা পছন্দ করছে? ওই তো চিন্তা করিও না। ও কিতা পছন্দ করছে? ও ফজর আলী ভাই, ফজর আলী ভাই। ওই রে ভাই, ও, ওই তারা বিয়াই। সালাম আলাইকুম। আমার বিয়াই নাই চিন। ওই বিয়াই নাই। আচ্ছা, বুক, বুক, বুক। গরিব আপনার বাড়িত আইছি, কিতা দিতাম, দিতাম। ওই আর, ওখানে বুক। এই রে লাগে বাক্কা জো, ঠিকঠাক। তোরা দি সদরঘাট তুমি। কে গো বনিতা বড়াই? এগু ফুরি বিয়া দিতাম, এখন সুন্দর সুন্দর একটু না অইলে কথা কিতা হয়? আর তো তুমি আইছো। ভাই বউ। বউ না। অখন কিতা মাতিলা, মাতিলা, তারিখটা ফালাই দেও। কইন্যা দেখার দরকার নাই। মাততাম, তো মাততা তো লাগতই তো। কইন্যা দেখা লাগতো না, আমি দেখা আছে। তাহলে কইন্যা দেখিলাও। না, আমার কইন্যা দেখতাম না, মাতিলাও। এরে। এক কাম করো। না, না, ইতা কিতা মাতো? ফুরি দেখতায় না কেনে? এলে কিতা? ও, ফজর আলী ভাই। কিতা রে ভাই? ফুরি লইয়া আও। জি, আচ্ছা, বও, আমি থুড়া এখানে নাস্তা না, কিচ্ছু খাইতাম না। এই, রাগ করইন না, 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 কিচ্ছু খাইতাম না, না। না, লইয়া পড়ি রে। মাইনষে শরম দিব। না, শরম না, কিচ্ছু খাইতাম না। মিষ্টি লইয়া আইছি, কিছু তো খাওয়াও লাগবে। আসসালামু আলাইকুম। আইও গো মাই, আইও। ওই দে। ওই যাও। চিন্তা করবা না, আমার কিচ্ছু নাই। কিচ্ছু হবে না খালি। ও ভাই, ও লইয়া আইছইন। দেখি। আম্মা, পছন্দ অইছে। চুপ থাক। ও বিয়াই, অত রাগ কইরো না। না, আচ্ছা। আমার মাথা একটু গরম থাকে। পেশা, পেশা। আমার মামুরা ফুরি কথা। বুঝছেন? ওই গো ভাই, কষ্ট করি তো রাগ কইরো না। ঠান্ডা মাথায় মাতো। কত বড় অইছে। এই বাড়ি আইছে। কেউর খাসালি করা মারছে। আচ্ছা, বুঝছি তো আমি, আমার পছন্দ অইছে তোমার ফুরিরে। হুন রে ভাই, আমার ফুয়ায় পছন্দ করছে। বিয়া খানতা শুক্রবারেউ করাইলাই। ওই, ওই, ওই গো ভাই, ও হাছা কথা কইছে। শুক্রবারে দিনও ভালা আছে। ও বিয়াই, আমার মামুরা ফুরি কথা। বুঝছি, বুঝছি। আপনার যেমেলা আচ্ছা, বুঝছি, বুঝছি। অখন ইটা শুক্রবারে নিজর ফুরি মনে কিচ্ছু দেওয়া লাগতো না। বুঝছো নি? কিচ্ছু দেওয়া লাগতো না। আমিও কুন্তা দিতাম না, 5 লাখ টেকা কাবিন দিবি। বুঝছো নি? অইছে তো? ওই, ওই, ইটা ফজর আলী ভাইরে আগে তো কইয়াছিলাম, বুঝলায় না? এক কাজ করো। কিতা রে, তুই কিতা কস? ও। তুমি যাও, ভালা মনে করো। আচ্ছা। মিষ্টি আছে? ও, তো নাই ভাই। আচ্ছা, যাও গো মাই, ও কিতা আনছইন তোমার হইরে, অসিন তাই যাও। যাও গো মাই, যাও। যাও। যাও, বেটির কত আকল দেখছো। কইন্যা বেটি, কত সুন্দর বেটি। ও ভাই, মন বেজার বেজার কইরা কইরা। না, বেজার। এর বাড়ি আইছি, ফুর্তি ফার্তা করতাম। বুঝছি তো। ও তো নাই ভাই। ই গাউত রো ভাই, আমার ফুরি গুতা। আমি তো জানি ভাই, তোমার ফুরি স্কুলর ধারে তো গেছে না। ওই দেখো। আনছি। আনছি। ভাই, স্কুলর ধারে তো গেছে না। বুঝছো নি? এগুলো বুঝলে নি? কত ভালা। বিয়াই খাইলাম। আমার বিয়াইরে একটা মিষ্টি খাওয়াইলাম, কিতা দনাই ভাই। খাইলাম। খাইলাম। ইয়ে রে, আমার নাতি রে তো। ও, আমার নাতি। খাও। আমার বউ রে। আমার ফুইরে খাইবো না। আমার ফুইরে খাইবো না। আমার দামানরে একটা খাওয়াই দে। ধরো গো মাই, তা রাখি দাও। অখন হাঞ্জা অই গেছে, আমরা যাইগি শুক্রবারে জুম্মার বাদে। ও মানুষ চাইর পাঁচজন লইয়া, লইয়া গেছে। ও তো করা লাগতো না। ওই, এরে। ও বিয়াই, আমি গরিবানা সুরত, যা পারমু, যা তৌফিকে দিব, তা আমি রেডি করমু। আপনে দুই তিনজন মানুষ লইয়া আইয়া, আচ্ছা। ফুরিগুতারে নিয়ে, আচ্ছা। নিয়ে। ওই, চাইরজন মানুষ আমি, দুই তিনজন না। আচ্ছা, তাই। ইনো লাগে কিতা জানো নি? সাক্ষী লাগে। উকিল বাপ লাগবো। 2 দিন অই যিবো কিতা? মায়া লাগে। আচ্ছা। কাদির ভাই। আচ্ছা রো দনাই ভাই, তোমার যারে যারে আনার তুমি আইনাই, আমি কেউরে কইতে পারতাম না। আমি আর আমার ও ভাই, তুমি যাই না কিতা? সন্দেহ হইতা, বাক্কা জাগা যাইতাম। আচ্ছা, আচ্ছা। মায়া লাগে। আচ্ছা। ও মজর আলী ভাই, তে যাই কি রে ভাই? কষ্ট করাইলাম তোমারে। আইও গো ভাই। আর কুন্তা খাইলে না, ভাই, মন্দ অইবো না কুন্তা। বিয়াই মন্দ অইবো না। কুনু কথাত মন্দ অইবো না। আচ্ছা, তোরে বিয়া করাই আইন্না আমার কুনু শান্তি অইছে? আমার ফুয়ার ব্যবসা বাণিজ্য সবতা গেছে। অলক্ষী বেটি কুনানোর। এই, তোর অত বড় সাহস, তুই আমার গাত আত তুলবার কথা কস, হে? এরে হুনো, চুপ থাকো। বউত অত্যাচার সহ্য করছি। এরে দেখরায় নি বে, আমার উপরে দিও তাই বেটি গেছে। তোর অত প্রেসিডেন্টর পাওয়ার তোরে কে দিছে? এই, তোরে কে দিছে? আছলাম, তুমারে আইছলাম। ঘরো কুনু খরচপাতি কিচ্ছু নাই, বুঝছো নি? আর দুধ, চিনি, চা পাতা কুন্তা নাই। একটা চাও খাইতাম আছলাম। আর কয়দিন থাকি তুমারে কইরাম ঘরর বাজার টাজার ইতা শেষ অইছে। তুমি কুনু গুরুত্ব দেও না, কিচ্ছু না। মোবাইল দি কিতা করো? এই মোবাইলটা কিতা? আমার দোস্ত, মোবাইলটা টানাটানি করো কিতা লাগি? তুমি মোবাইলটা নষ্ট করতে লাগি। মোবাইল তোর খারাপ, আমার দোস্ত, মোবাইলটা কি, মোবাইলটা কিতা? দে, মোবাইল দে। আমি দেখছো বাবু, মোবাইলটা কিতা? মোবাইল দে। মা জুরাজুরি লাগাইছো কিতা লাগি মোবাইল লইয়া? আমার দোস্ত, মোবাইল। তুমি মোবাইল দি কিতা করতে? আমার ভাইর গেছে ফোন একটা, আমার ভাই এগু অসুখ। আচ্ছা, দেখি না, মোবাইলো কিতা, তুমি মোবাইলো কিতা? আমি বিষয় কুচ্ছু বুঝরাম না, তুমার তাল মাল ইতা কুনতা, বুঝছো নি? ঘরো তো কুনু খরচপাতি নাই, দিন রাত 24 ঘন্টা খালি ফটো তুলতায়। ইগু কিতা দেখো তুমি? মোবাইলো এমন কিতা যে তুমার জিনিস আছে, যে খানি বানি লাগে না, ঘরো কুনতা আছে নি, ইতা কুনতা দেখা লাগে, আসল বিষয় কুনতা না। দিনে রাইতে 24 ঘন্টা মোবাইল কিতা? এত মোবাইলর পাগল কিতা লাগি? হি? আমি আমার মোবাইলটা চালাইরাম করি, তোর সমস্যাটা অইছে। মোবাইল চালাইলে আমার কুনু সমস্যা, দিনে রাইতে ছবি, ই ছবিটা কার? না থাকলে স্যার, তোর আমি বুঝতে পারবো ছবি এটা কার। যে স্যার থাকো, তুই এটা চিন্তা করতে। ঘুম থাকি উঠিয়া আমি কার লগে ফোন মারছি রাইত? আমার ফ্রেন্ড এগুর লগে মারছি। ও আসে না, মাই বেটিন তোর কোনটা ফ্রেন্ড মারছে নি? ও। কিতা কিতা friend, half pant না ফুল প্যান্ট? ও, হাফ প্যান্ট ও ফুল প্যান্ট। ও আসে না, বেটিন দেখছি না, দেখছি না, ইগুলো ইটি সিটি চলে না, লাইন চলে। হুনো। ইয়ার একটা যন্ত্রণা। আমি লাইন করতাম কুনানো? তুমার চলা চরিত্র, কায়দা, ইতা আমার কুচ্ছু ভালা লাগে। আগে কিতা সুন্দর আমার সংসারটা আছিল, আর তুমি কিতা করতায় ইতা? রাইতকু ঘরো থাকি 1টার সময় বারাইয়া যাওগি, 2টার সময় বারাইয়া যাওগি, ফোনো মাতো, কিতা করো? ইতা আমার কিচ্ছু ভালা লাগে না। দিনে রাইতে 24 ঘন্টা আমি চারটিয়া মরি গেলে তুমি আমার মুখে ফিরিয়া যাও, ওই দেখো ফিরতো। ফোন আনিয়া ভাঙ্গি লইবো কিন্তু। গেট কেটিটা বন্ধ কর কইলাম। হুনো, এরে, ইতা কুনু আমার একটা জিনিস কুচ্ছু ভালা লাগে না। ফোন দিবা নি আমারে? আমি দেখতাম আমি বেটিয়ে গু কি গু। আরে কুলো কুনান থাকি মাতো? ইনো কুনানো, ইখানো কুনানো আসলে বেটি? কুনে বালা, বালা বেটি না। বালা বেটি না, নাইলে বেটির লগে মাতে। ঘরর বউতে কুনু বেটাইতে হইছে নি, আর বেটির লগে রাইত 2টার সময় বালা কে ফোনো মাতে। I love you জান, আমি তুমারে বাঁচতাম না, মরি যাইমু গো সোনা। ইতা কিতা? আমার লগে, আমি কিতা বুড়া অই গেছি? বিয়ায় মাত্র অইছে 5-6 মাস। অখন থাকি আরক মুখা দি এমনে ফটো তুলা ধরিচ্ছে, তে আমি কিতা লাগাইছি? হ্যাঁ? আমারে দেখিয়া আনছিলায় না, কানা মুখটা বন্ধ করবি না কিতা? কিলা মুখ বন্ধ করমু? তুমার এসবর কার্যকারণে আমার একটুক ভালা লাগে না। মুখ বন্ধ করমু কিতা? আমার দরকার লাগলে আমার আব্বারে ফোন করি আনিয়া আমি যাইমুগি। তুমি অউ বেটিয়ে করে আনতায় নি ঘরো, আনিয়া তুমার সংসার করো ভাই, আমি যাইমুগি। তুমি খুশি থাকো, একদিন পস্তাইবায়, বুঝছো নি? ইতা বালা না বেটি, খারাপ বেটি তো লগ ধরছো। যাইতাম কি নি আমি, না থাকতাম তুমার মনে কিতা? কও। হারবার ফোন টিপান তো জোর বালা চলি যাবি। হ্যাঁ? এরা দেখি তুমার ফোনে কিতা অইছে? ই বেটি ওই যে মোবাইল। হ্যাঁ? মোবাইল দে। এ বেটি কে? মোবাইলটা নষ্ট করে। ইনো কুনানোর বেটি? আমি অউ দেখলাম লাল শাড়ি পিন্দা বেটি এগু। বেটি এগু আমি প্রেম করছি, প্রেম। এগুর লগে আমি পিরিতি করি, বিয়া করতাম, হাঙ্গা করতাম, শাদি করতাম, অসুবিধা নি? তোর অসুবিধা নি? হাঙ্গা করতা, শাদি করতা রানি বেটি এগুরে। আমারে কিতা বালা লাগে না, এনে চকুত লাগে না। এ বেটি এগুরে ইয়ে করতা কেনে? অখন আমি আর একজনর লগে প্রেম করি দেখি তুমার কেমন লাগবো? তুই আবার প্রেম করতে কিতা? তুই আবার কিতার প্রেম করতে? তুই কিতার প্রেম করতে বে? ও সোনার মাই, তার কথা হুনিয়া নানি। তুমি প্রেম করতে শরম করে না, আমি প্রেম করতে শরম করে নানি। ভাই বোন, পালাইয়া এমন বাড়ি দিমু। এরে হুনো, চুপ। সুজা আঙ্গুলে ঘি উঠে না, বেকা করমু অমনে, বেকা। তে একদিনে বেকা করলে ঠিক অই যায়, বুঝছো নি? ফাঁক দেখছো, গু দেখছো না, নানি? আমার বাপরে আইজ ফোন করাই আনিয়া যাইমুগি। আর এরে, সুইর লেখা সুজা অইতে পারলে থাকমু, আর নইলে যাইমুগি। বুঝছো নি? তুমারে দেখার লাগি গো জান আমার, কিতা যে করের জানর মাঝে, তুমারে দেখার লাগি আমার অত জান টানে, টানা টানের, বুঝছো নি? কিতা কইতাম? তা কোন দিন থাকি টানের? ইতা বহু দিন থাকি, খালি স্বপ্ন দেখি তুমারে। ঘুমাইলে, শুইলে, বইলে, খাইলে, বাথরুমো গেলেও তুমার কথা খালি মনো। এরে ফসা ফসা ডায়লগ দিও না। না, বিশ্বাস আমারে যদি তুমার মনো অইতো। বিশ্বাস করো রে, তুমার মাথা দিয়ে কইলাম। তুমারে দেখ তারে, আমার মাথা দিয়ে ও জান, প্লিজ। তুমার মাথা দিয়ে ও জান, তুমি আমারে বললে না। ও জান, প্লিজ জান। তুমি রাগ কইরো না রে, আমারে ভুলতায় নায় তো। দেখো, আমারে ভুলতায় নায় তো। তুমারে ভুলার প্রশ্ন উঠে না। আমার কথা হুনো, একটা সেলফি তুলি। সুন্দর দেখি। হ্যাঁ? একটা সেলফি। তুলো, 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 তুলো। আমি, ঠিক আছে, তুলো। তুলো, তুলো। সুন্দর করি তুলো, সুন্দর করি। তুমারে ছাড়া আমি বাঁচতাম নায়। ও সোনা গো। খালি তুমারে না দেখলে আমার ঘুমও লাগে না। আচ্ছা। রাইত অইলে আমার ঘুম আয় না। কররায় কিতা, খাইরায় কিতা, 20 বার ফোন। হিদিন কইছলাম টেকা 5000 দিতায়, হুদা 2000 টেকা দিছো। না যাইতাম পারছি পার্লারো, না যাইতাম পারছি মার্কেটো। অখন টেকা লাগে তুমার? অয়। কত টেকা চাও? তুমি টেকা নিতায়, তুমি আমার জান, কলজা, কলজার আধা খান, তুমারে না দেখলে আমি বাঁচি না প্রাণ। বাঁচি না। তুমি টেকা চাইরায় 5000, 5000 কেনে, 10,000 লাগলে দিমু, 20,000। আচ্ছা, ঠিক আছে, ঠিক আছে, ঠিক আছে। তুমার লাগি আমি ঠিক আছে, ঠিক আছে। অততা লাগতো নায়। বারাইয়া গিয়া আমারে 5000 টেকা দিলাও, আমি মার্কেটো যাইতাম, ফেসিয়াল করতাম। ও নাম্বারে তুমার বিকাশ আছে নি? বিকাশ? অয়, এই নাম্বারে। ইয়াল্লা, ইয়াল্লা, জলদি দেও, বিকাশ নাম্বার দেও, জলদি দেও, আমি বিকালে গিয়াও বিকাশ দেখো, আমার কি জাত প্রেম, আমি অখন তুমারে নাম্বার দিতাম, আর আমার নাম্বার তুমারটা নাই। আছে তো, বিকাশ নাম্বার তো জানি। ওটাও আমার বিকাশ নাম্বার। ওটাই নি বিকাশ নাম্বার। বিকালে গিয়াও গো সোনা, কলজা, ও জান, ও কলজা, তুমি ছাড়া, তুমি টেকা খুঁজছো, আমার রক্ত চাইলে, কলজা চাইলে খুলিয়া দিলাইমু, খুলিয়া দিলাইমু, ও ভালোবাসা। কলজা কেমনে খুলিয়া ও জান, তুমি টেকা চাইছো, ইটা রক্ত চাইলে রক্ত দিলাইমু খুলিয়া। রক্ত দি আমি কিতা করতাম, আসলে রক্ত আছে। আচ্ছা, তে আইজ বিকালে গিয়াও, বিকালে গিয়াও বিকাশ করলাম। ও আফা। কিতা রে ভাই? হুনো, দুলাভাইয়ে ই এক বেটি লইয়া দেখি সিলেট মার্কেটো আতো ধরিয়া ঘুরাইয়া। কিতা কস বে? উবা, আমি দেখাই, বেটির ছবি আনছি। তুই দেখলে কুনান থাকি বেটির ছবি? আমি দেখছি সিলেট আতো ধরিয়া লইয়া মার্কেট করা। উবা, বেটিরে দেখাই, আমি বেটির ছবি তুলছি। ও দেখো বেটি, ও বেটি। ও কিতা কইলে রে ভাই? আমার ডাকাতি রে ভাই, ও বেটির লগে লইয়া। আমি মোবাইলো দেখছি রে ভাই, বেটিরে অমনে লইয়া দেখরা। এ বেটির কিতা মধু পাইছইন রে ভাই, আমি সুন্দর কম নি কছাইন। কিতা মধু পাইছইন তোর দুলাভাই, অবিরত খালি বেটিরে দেখইন। রাইতে দিন কিতা করছইন, আমরা ঘুমাইছি। আর আমার লগে তুরাতুরি টুটলাটুটি করছইন। আমি কইছি, "এরে, তুমি এভাবে ফাঁক দিয়া ঘুমাইতাছো কেনে? তুমার শরীর খারাপ নি?" কয়, "না, চাইছ আমারে গাত হাত দিবে না, তুই চাইছ চাইবে না।" কইয়া উঠিয়া নু গেছইন গি রে ভাই, গিয়া রাইত খালি ফোনো মাতরা, এমন মিষ্টি ভালোবাসা, মাত শুরু করছইন। অখন আমি কিতা কইতাম, আব্বারে ফোন দিছি, আব্বা ইতা নাই। ই যে মার্কেট করা, আতো ধরিয়া আর যে হাসি খুশি, অখান কইবার লাগিউ আমি আইছলাম। অখান কইতে গেলে আমার নিজর চউখে দেখছি, আইজ ঘরো আউক্কা। কিবা আমি থাকমু না তাইন থাকবা। কেউ পালাই কি আমি? বুঝছত নি, কাট বেচাই দেখো প্রমাণ রাখিস, আর নাইলে তো লুটাপ করিলইবা। কইবা ইতা আন্দু কুনানর বেটি। আচ্ছা, কাটতাম না, তে আমি যাই গিয়া, আমি আইছলাম অউ খবরখান কওয়ার লাগি। তে হুন রে ভাই, রাইত ফালাইছত, মেঘ তুফানও দিব। তুই যাইতে কেনে? তা খাওয়া দাওয়া করিয়া যাইবে নে। না, যাই গিয়া, আমার কাম আছে, আমি যাইতাম পারমু আমি। দূর থাকি যা। রাইত কাল তো খালি কাম কাম আইলে খালি কস। আমি খালি অখানতা কইবার লাগি আইছি, আফা। অউ যে চক্কর দিরা, অখানতা কইবার লাগি আইছি। তে যাই গিয়া আমি। হুন, সাবধানে যাইস। আর তুই নই যৌক। আমি এমন বেরন লাগাইমু, অমনে টানবে। বেটি কিগু মার্কেটো লইয়া যাইতা, আমি বেটি নায়। আমি যেমন টিন পাতলা নায় নি, আর এই বেটি। আচ্ছা, তো যাই গিয়া, এমন সুন্দর, সুন্দর মুখ আমি চাপা করিলিমু। আচ্ছা। তুই কুনতা চিন্তা করিস না। মাই গো মাই, আমার জামাই না আমার শত্রু কুনতা বুঝি না। বেটা বেটি লইয়া গুরুন্ডি দের অমনে। আমি আইজ গুড়া সারাইমু রে বেটা, আইজ ঘরো আইয়া মাইস। দেখিস, কিবা আমার একদিন না তোর একদিন, থাকমু না যাইমু গি রে বেটা, কইলাম আইজ। নি, শরীর জ্বলি যার, যেমন তুফান উঠে শরীরে দি। উঠবো না মাগনা উঠবো না, আমার নিজর চউখে দেখাইছে আমার ভাইয়ে। একবার আমার ভাই, আমি তার চউখ দেখছি মোবাইলো। মাই সুন্দরী উরপরি, আমি এমন বাজনা বাজাইমু তান উরপরির সেফা করি দিমু মুখ। আর তান রে, জামাই দেখিয়া কুচ্ছু করতাম পারে না, নাইলে এমন ফুসারি দিলাম নে, বুঝছো নি? একবারে জেগাত তানরে শেষ করিলাম, খালি গুনা অইবো জামাই। এরে, অনেক বলছে। মা গো। বেটি গো, মার্কেটো লইয়া ঘুরাইলা। কুয়ারির বেটি, কিগু বেটি? তাইন যেমন উপর থাকি অউ নিচে পড়লা। কত সময় ধরি ফোনো মাততে আইলা বেটি এগুর লগে। ও বুয়া কি? মার্কেটো লইয়া ঘুরাইলায়। আমি কুন বেটির লগে ফোনো মাতলাম আর কিতা মাতলাম? তুই এরে হুনো, তোর ইতা কিগু কয়? তুমি, আমি ঘরো বওয়াত থাকলে বারর খবর কইতাম পারি, বাতাস আইয়া আমার গেছে কানো আয়। বেটি লইয়া ঘুরাইছে না? ঘুরাইছে না বেটি লইয়া? তোরে কুন ফুয়ায় খবরখান তা, ওখান তা আমার? ফুয়া কইতো কিতা লাগি? ফুয়ার লগে আমার লাইন নাই। বুঝছো নি? ফুরিন্তর লগে ইটিস পিটিস করদায়। কুন ফুরির লগে আমি ইটিস পিটিস করলাম? করদায়। অউ যে, অউ যে সুন্দরী, চাপা খাই দিমু মুখ ধরিয়া, জানো নি? কুনানর সুন্দরী বে? এরা মার্কেটো লইয়া গেছো। কারে মার্কেটো? ছবি আমি দেখছি প্রমাণ। দরকার লাগলে দেখাইমু তুমারে। অউ যে লাল শাড়ি পিন্দা বেটি এগু আছিল যে, এরে। কোন বেটিয়ে লাল শাড়ি পিনলো আর কিতা পিনলো? তোমার মোবাইলো তো দেখলাম বেটি। তো মোবাইলো আমার ইটা কত বেটি ফেসবুকো আছে, অসুবিধা কি? ফেসবুকর বেটি নি? ও। আমার ছবি একটা রাখলে শরম করে নি? না, তোর ছবি তো বড়া, অসুবিধা। বড়া রে, সিজার ভাই, তান যে তাল কড্ডা। এরা হুনো, আমারে লইয়া তো একদিনও মার্কেটো যায় না, এ বেটি গো কাইগু, এগুলো লইয়া মার্কেটো গেলায়। হ্যাঁ? মাতো না কিতার লাগি? নাই তাইন যে সিনে বেড়ে লাসি দিরা। এতা আসি আমার মন গলতো নায়। বুঝছো নি? আমার মনে দুঃখ মাত্র কইলাইছো তুমি। তুমি তো আমার জামাই আছলায়। বেটি এগুলো লইয়া ঘুরে আমার ছবি উবি দেখছি আমি। আমি তোমারে কতখান ভালা পাই, তুমি আমারে এক জারা ভালা পাও না। তোমার অনর মাঝে লাগে না নি? এরে, তোমার ফাত্তর ইখান কিতা গলে না নি? গলে না নি? বইতাম না। বইয়া কিতা করতাম? তুমি বেটি এগুর লগ ছাড়ি দাও। ইতা মিছা কথা। মিছা না। বিশ্বাস করছি না। এরে আমার চউখে দেখছি, বিশ্বাস করো। ইখান তুমি মিছা মাতরায় আমার গেছে, আমি তোমার বউ থাকায় তুমি লুকালুকি করতায়। হাছা কথা কইও, ইতা বাদ দিলাও পারে না। আমরার বিয়ার বছর দিন অইছে না, বুঝতাম যে পুরান অই গেছি, বুড়ো অই গেছি, দেখতেও সুন্দর লাগে, কুনু মতে কমতি, তে তুমি প্রেম পিরিতি করতায়, মনটা সান্ত্বনা দিতাম পারি। এ নতুন বিয়া করছি, নতুন বিয়া অইছে আমরার, সংসার করতাম সুখে শান্তিতে, ঘরো ডাইল নাই, চাউল নাই, ইতার কুনু লক্ষ্য নাই। অউ যে অবিরত তুমি কারেন্টর লাখান খালি ঘুরালায়, ইতা কিতা মাথা ঠিক নি আমার, এক জারা আমার ইতা ভালা লাগে না, বুঝছো নি? হাছা কথা কও। এরে হুনো, স্বামী স্ত্রীর মাঝে আল্লার রহমত আছে, তুমি আতারে বাতারে যাইও না, বুঝছো নি? আর আমার মনো কষ্ট দিও না, বুঝছো নি? ইতা বাদ দিলাও। কোনোদিনও কষ্ট দেই না। ইতা তোমার ইটা মনর ভুল। দূর অ, ইতা বাদ দেও। ওই, ইতা মনর ভুল কইরায় তুমি। চাইরটা ভাত লও, পেটো মাঝে ভুক লাগছে। ইতা বাদ দিলাও, কেউ কুন্তা কইলে ইতা মনো মাঝে দিও না। ভাত খাইতা কিতা দি? ডিম ভাজি করছি, খাইবায় নি? ও, বন্ধু চাই। আচ্ছা, আমি দিলাম। কিতা লাগি তোমারে ইনো সিফার টাইমে আনলাম, ইখান জানো নি? না। জানো না? কুন্তাও বুঝো না, বাবু। বুঝলাম না দেখি এখন আটটা ধরি টান মারি লইয়া আইলা। ইনো রাস্তা। ও, আটটা কেউ যাইতো পারে। আচ্ছা, আচ্ছা, দেখিলে আগে বিপদ আছে। ও, একটা কাম করো। ও দেখো না, ও শাড়ি খান 8000 টেকা দি কিনা আনছি। বাপ রে বাপ। আর ও দেখো, ও চুড়ি দুকচা বানাইছি, ওটা কিনা আনছি, আংটি ও দেখো কিতার দাম দেখাই। ডায়মন্ডর নাকি? ডায়মন্ডর, ও। বাহ। অখন জো করো কি, আমারে 10,000 টেকা আরো দেও। 10,000 টেকা? ইতা চিন্তা করিও না, 10,000 কেনে, 20,000 দিমু। চিন্তার কুনু কারণ নাই। আমি এর লাগি তো তোমারে আমি এত ভালা পাই, তুমি বুঝো না? বুঝো না। আমার লগ ছাড়িও না খালি। ইয়াল্লা, ও তুমি কিতা মাতো? তোমার লগ ছাড়ি আমি যাইতাম কই? আমার যাবার জাগা আছে নি কুনুখানো? কওয়া যায় না তো। না, না, না। ইয়াল্লা, ইতা তুমি আমারে সন্দেহ করিও না, তুমি বুঝো না। মা, জান গেছে কি জলে। ইতা সন্দেহ করিও না। খালি ফালার, খালি বুকে ফালার ওলা। তোমারে থইয়া যাওয়ার আমার কুনুখানো জাগা নাই। আচ্ছা। কারণ তুমি জীবনে মরণে সব সময় আমার। ও আমার জান খান তা শান্তি। কারণ আমি তোমারে থইয়া কেনে যাইতাম? ইটা বুঝো না? ঠিক আছে, ঠিক আছে। বুঝছিলাম না আমি। ইটা মনো রাখো। তুমি যেলাখান কইরায়, মনো কর আমার জান খুলিয়া ফাড়িয়া আইলাইতাম তোমারে। ইয়াল্লা, হাছানি। ওই। ইয়াল্লা, এর লাগি তো আমিও তোমারে ভালা পাই। ঠিক আছে। তুমি বুঝো না। ওই। টেকা কোন সময় লইয়া আইবা? তুমি কও কোন সময় টেকা লইয়া আইতাম? সন্ধ্যার সময় লইয়া আইও। আচ্ছা জান, তোমার কত ওকে? আমি একটু সাহায্য হইয়া থাকবো। আচ্ছা, তো আরো ভালা, ভালা ইলা কাপড় উপর কিনা সেলুন মারিও তো। আইও তুমি। আচ্ছা, আচ্ছা, কোন সন্ধ্যায় জমাইছি দেখবো। আচ্ছা, আচ্ছা, আচ্ছা। কিতা খালি ফোন দিলা, অত তরস্ত, মারতে মারতে আইলাম। কিতা অইছে তোমার? কিতা আর অইতো, ভালা লাগের না, বই থাকছি। ও তোমারে ফোন দিলাম। বুঝছি, ভালা লাগের না, তে এখন কুনু দরকার উঠায় নি, কুনু বিশেষ কুনু দরকার নি? বিশেষ কুনু দরকার নাই। একটা কথা আছে না, তোমায় না দেখলে বাঁচে না আমার প্রাণ। তুমি কোন বা দেশে রইলা রে দয়াল চান। আমি তো এই অপেক্ষায় থাকি, তুমি আমারে কইবায়, আমি খুশি অইমু। কিন্তু এখন চাটা কুনটা খাইবায় নি? না, এখন খাইলাম না, খুব গরম লাগে। গরম লাগে, এক কাম করো, আমি মার্কেটো যাইতাম, কয়দিনর মাঝে মার্কেটো গেছি না। জরুরি কথা অইছে কি, ওখান টেকা 5000 আইনা। 5000? দরকার নি তোমার? মার্কেটো কিতা আনা টেকা যায় কিনি মানুষ? দরকার নি। একবার অত বাজে ডায়লগ যে দেও। তুমি যখন কইরায় তুমি টেকা 5000, আরো বেশি চাইলেও আমি দিমু, অসুবিধা নাই। তো এখন তো আমি জানি না, তুমি তো আমারে আগে কইতে পারো, কইছো না। এখন আমার কাছে আছে থুড়া, এখন রাখো এখন। আর কালকে মার্কেটো যাইও, যত লাগে দিমুনে, বা মার্কেটিং যেটা লাগে আমি কিনিয়া দিমুনে, অসুবিধা নাই। ও 3000। ও এখন রাখো কই, কালকে মার্কেটো যাইও, গেলে দিমুনে। কইলাম 5000, আনলাই 3000। আচ্ছা, কালকে গেলে দিমুনে, অসুবিধা নাই। তে তারা না, না কিতা, মোবাইল থাকি আতো লইলি, বারাই দিতায় নি? ও কিতা করতাম তে, যাই কিন্তু না। আচ্ছা, তে বারাই দাও। হ্যাঁ? ভালা লাগে না, আচ্ছা, বারাই দাও। আচ্ছা, তে কালকে মার্কেটো যাইবায় নি? যাইমু, যাইমু, যাইমু। দেখিও, ওকে। দেখিও মিস করিও না। মিস আমি করি না, মার্কেট, ইটা আমার মিস নাই। দিদি, মনে কালকে? আচ্ছা, ঠিক আছে। আচ্ছা, সোনা রূপা হীরা তামা মুক্তা। স্টিল, কুনু কামর নায়, বোকা কুনু না। ওলা খাইবায় মদন, মদন কুনু না। মার্কেট কইছি দৌড়ি আইছো। ফোন পাইলে দৌড়ি আইলে, দৌড়ি আইলে। নানি, আর ওলা মদন ওলা খান ঘুরাই নি। মদন কুনু কামর নায়, বেকার। এই রে, ভালা লাগে না। তুমারে আমার জান থাকি বেশি ভালা পাই, তুমি ইখান বুঝো না। কেনে যে আমি তুমারে বুঝাইতাম পারলাম না যে আমি তুমারে কতখান ভালা পাই। তুমারেও আমি খুব ভালা পাই। এরে, 10,000টা টেকা আমারে দেও না, আমার আতো একটা টেকাও নাই, জানো না আমার আত একবারে খালি। বিশ্বাস করবায় নি, তুমি জানো না, ও যে করে দি যে টেকাগুলা তুমারে আইনা দিছি, আমি ঋণদার করি আইনা দিছি। এখন বিষ খাইবার লাগি আমার গেছে একটা টেকা নাই, বুঝছো নি? যার গেছে 10 টেকা নাই, তার লগে সম্পর্ক রাখার কুনু দরকারও নাই। থাকো তুমি তুমার, বই থাকো, মশার কামড় কামাইরায় সন্ধ্যাবেলা আইয়া। দেখি ছাড়ো, ছাড়ো, কও কিতা? তুমারে আমি খুব ভালোবাসি। দেখি তুমার ভালোবাসা ফালাইয়া তো, ভালোবাসা। 10 টেকা নাই, আর ভালোবাসা। নিজর বউ কত কষ্ট দেই, কত আঘাত দেই, তারপরেও ইরকম কষ্ট দিয়া কথা কয় না। আর অত টেকা তাইরে আমি দিলাম, আর আইজকে সামান্য টেকা দিতাম পারলাম না করি, তাই আমারে বৃদ্ধা আঙ্গুল দেখাইয়া গেল। না, আমি আমার বউরেও ঠিক মতো চালাইমু, আর অন্য কুনু বায়দি চাইতাম নায়। বাবলি কই বেটি? ও বাবলি, বাবলি। ও আব্বা রে বা, তুমি আইছো নি? আও রে বাবা, ঘরো আও। কিতা অইছে বেটি? অত ইমার্জেন্সি ফোন কিতা? অত দরকারর লাগি আনছি তুমারে কইছি। ইয়াল্লা রে বাবা, কইরায় নি আর। তুমারে 2 দিন থাকি ফোন দিরাম, আইরায় না। বাদে আমি অখন আনাইছি, বুঝছো নি? তান যে উৎপাত শুরু করি দিছইন। কুয়ারির বেটি এগুর ছবি, ও একটার পরে আরটা খালি অমনে উল্টাইরা আর পাল্টাইরা আর দেখরা। আমি যদি জিকাই, "ও এটা কিতা?" কয়, "এই তুই এটা বুঝতে নায়। মেসেজ লেখরা, কিতা লেখরা, কিতি লেখরা।" কও চাই বাবা, ইতা জানে সহ্য অয় নি, কও চাই। ইতা দেখতে দেখতে আমারে কুনু গুরুত্ব দেইন না। আমি যে কিচ্ছু কইতে পারি, যেন কি গিয়া দেখবা ফোনো মাতরা, ঠাট্টা কররা। আমি এদিনকু গেছি পুকুরি পাড়া বেটির লগে ভিডিও কলে মাতরা। আর আমি জিকাইলাম, "ও কে?" কয়, "এটা তুই বুঝতে নায়।" অখন তুমি কও বা, আমি কিতা করতাম? আমি থাকতাম না ইতা আলতে, আমি যাইমুগি। তুমি আমারে লইয়া যাওগি। ও বেটি, ই কিতা কও? বেটা নু যেলা কত বালা, তে কিতা তুমি আমারে হুনাইলায়? তুমি তো কইরায় রে বাবা, তাইন বালা, বালা মূলও নায় রে বাবা। আমি সংসার করতাম, আমি খাইরাম, আমি কইতাম পারতাম তাইন কতটুক বালা, বুঝছো নি? আমি আর এক মুহূর্ত ইনো থাকতাম না, তুমি আমারে লগে করি লইয়া যাওগি। আমি থাকতাম না মূলো। হুন গো মাই, ফুরি বাতিজি মাইনষে বিয়া শাদি দেইন নি বা দেয় না। কয়েকটা দিন তুই আঙ্গেজ করিয়া চল। বাদে দেখা যাইবো নে কিতা করা যায়। তুমি কিতা মাতর, কিতা কর বাবা? কুনু বেটিন তান সংসারো থাকতো পারতো না। আমি যেতা করিয়া টিকি আছি, বুঝছো নি? ইতা কিতা কস বেটি, অত বাদ অইছে নি বেটা? আমি তোর বাপ, যা অনে ব্যাগ লইয়া গিয়া তোর অনে লইয়া যাইমুগি। যা। আব্বা, ঘরো আইও বা। তুই যা বেটি যা, গিয়া ব্যাগ লইয়া আগি যা, যা, আমি অনো বওয়াত আছি, যা, ব্যাগ লইয়া আগি যা, যা। আমি তে রেডি অইয়া আই দন। যা, রুশে যা, রুশে যা। আমি দেখতাম অইবো, কত বড় বেটা অইছে, তার গর্দনা পানি না ভাঙ্গিয়া আমি লগ ছাড়তাম নায়, যেন থাকি যেন যায়। বারইয়া আয় বেটি রুশে, দেরি করিস না, রুশে বারইয়া আয়। কই বেটি? বারইয়া আয় রুশে। আয় বেটি, আয়, আয়, আয়। কোথায় টাঙ্গি তোরে লই যাও নে। বারো। কই যাও তুমি? আমার যেছা খানো জানো, খানো যাইমু। আমার বাপর লগে যাইরাম, তুমার কিতা অইছে? এ? যেছা খানো যাইতে মানে? চুপে যাও কইলাম, ঘর কান্তাত যাও। মা, তোমার কথায় যাইমু না কিতা করো? আমার বাবার লগে যাইরাম আমি। কার কথায় যাইতে? চুপ, ঘরো যা। দি আব্বা, চাই। ও বেটা, তোমারে অত বালা মনে করতাম, তুমি যে এত বাদ, আমার তো ধারণা আছিল না। হে, তুমি তোমারে কিতা মনে করো? হে, আমার ফুরিরে তুমি লাঞ্ছিত করি ফালাই দিরায়। হে, আমি এখনো জিন্দা আছি বেটা, আমি কিতা মরি গেছি নি? আমার ফুরিরে খাওয়াইতে পারতাম না? তোমার সব তো আমি হুনলাম অনে আইয়া। হে? ইতার লাগি নায় বা। তো কিতার লাগি সোনার চান আমার জানর টুকরা খান, কউক্কা চাই। ও দেখউক্কা, দেখছইন নি? কিতা দেখতা? হে? কিতা দেখতা? এ বেটি, করলাম। কিতা বুঝাইতে চাইরায়, অখান বুঝাও। তোমার মুখ থাকি হুনলে অত আচারর টুকরা কই থাকি আইলায়? অনো বিজলাইরায়, হাছাখান কইতে তোমার লাগি গেছে গিয়া, না নি? কও কিতা কইতা চাইরায়, হুনমু আমি। না, হুনিয়া যাইতাম না। উবা। আব্বা, তাইন কিতা মাততা? তাইন তো অপরাধী অইয়া বুয়াত, বুঝছো নি? অখান আর মুখেদি মাততে অইবো নি, বুবা? বেটিন্তর লগে অমনে ফোনর ছবি দেখলা। তুই থাম। আমি মাতাইরাম, আমি জানমু। আমি বুঝমু। আমার থাকি বেশি তুমি জানো, তোমারে তো বন্ধ অইয়া কইছি বা, আমি আরো বেশি জানি। যেতা কররা নাটক, ইতা আমি দেখতে দেখতে আমার পরানে সর না। এর লাগি তো যাইতাম কি চাইলাম তোমারে আনাইয়া। এমনে যাইতাম জানো নি, কুনু জামাইর ঘর থাকি বউ যাইতো কি চায় নি? থাকতো চায় সংসারো, দুঃখে মরে জানান কি, বুঝছো নি? অনো তুই উবা। ও বেটা ফুত, তুমি যে পথে চলরায়, ই পথটা সঠিক নায় রে। ইগু সুন্দর নায়। তুমি তোমার যে পথ ধরছো রে বাবা, ইগু অইলো ধ্বংসর পথ। তুমি তোমার থাকো, আমার ফুরিগুতা লইয়া আমি যাইরাম। আব্বা, আসলে আমি না জানিয়া ভুল করিলিছি। আল্লার ওয়াস্তে আমারে মাফ করিয়া দেও। আরে রে, তুমি হুনো, তোমার মনর মাঝে অনেক কষ্ট দিছি। আমি নিজ থাকি দিছি না, আমার মাথার মাঝে কিতা জানি ঢুকছে, আমি কইতাম পারি না। তুমি মন থাকি ছাড়ি দেও। আর তুমি যাইতায় কই, ইটা তো তোমার ঘর, তোমার বাড়ি। আমরার সুখর সংসার দুঃখে ভাসাইয়া লাভ নাই। হাছাউ ভালা অইগেছো নি? তুমি বিশ্বাস করো, আমি একবারে পুরা ভালা অইগেছি। আমি তো সবটা ছাড়ি দিছি। হুনো রে ফুত, অউ ন, আমার ফুরিরে তোমার আতত তুলিয়া দিলাম। সুন্দর অইয়া চলিও বেটা, মাইনষে ভালা কইবো, বুঝছো? তোমরা যদি সুন্দর চলো, আমি শান্তি বেটা। মনরে বুঝাইতাম পারমু যে আমি এটা সুখে শান্তি আছে রে বাবা। দুই দিন বাদে তোমরা উতা করো, উতা আমি আইতাম নি বেটা, অখান তোমরা চাও নি বেটা, হ্যাঁ? জি না, আসলে আমি ভুল বুঝতাম পারছি। আমরার লাগি দোয়া করবা যাতে আমরা সারা জীবন সুখে শান্তিতে থাকতাম পারি। আপনারাও দোয়া করইন যেন তারা দুইজনর দায় হারা জীবন ভালা থাকইন করি। ও আল্লাহ, কই যাইতাম রে বা, এই অসুস্থ শরীর লইয়া অখন খালি মাইনষর গেছ থাকি আনলাম আর বিলাসিতার তলে খরচ করলাম, একটা টেকা সঞ্চয় করলাম না। এখন অসুস্থ শরীর, কার গেছে হাত পাতাই? আচ্ছা, দেখি চান ফোন দিয়া। ফোনটা কারে দিতাম? ও আল্লাহ, ও আল্লাহ গো, অসুস্থ অইলে কুনুবায় শান্তি মিলে না। ও আল্লাহ, ও আল্লাহ, আমি কুনবায় যাই রে বা? কারে যে ফোনটা দিই? ও আল্লাহ, ও আল্লাহ গো, পেটর মধ্যে আর ভালা লাগে না। ও আল্লাহ, ও আল্লাহ। ধুত্তারি, আর ভালা লাগে না। ও আল্লাহ, ও আল্লাহ। আরে ফোন দেই, ফোন। আরে ফোন দেই রে বা। চিন্তা করো, ফোনটা কাটিয়া দিলাইলো, ধরলো না। বিপদো চিনা যায় বন্ধুর পরিচয়। ফোনটা ধর, ধর, ফোনটা ধর ভাই, ফোনটা ধর। ইয়াল্লা, ফোনটা ধর। হ্যালো? হ্যালো, খরাদ আলী ভাই নি? অয়। আমার শরীর খুব বেশি খারাপ ভাই, টেকা 50,000 লাগে। আপনে যা পারইন আমারে হেল্প করউক্কা ভাই। তুমারে আরো টেকা দিতাম নি সোনা, বউত ফকির করছো। ইয়া, কত বড় বেইমান দেখো, অসুস্থ হুনিয়া ফোনটা কাটিলাইলো। ও মাই। বন্ধু, কিতা কররায়? না বন্ধু। বহুত দিনে তুমার দেখা অইলো তুমার লগে আমার। ও বন্ধু, কত ঝামেলায় আছি, ব্যস্ত। কুয়াই, ওই কুয়াই দেখাও যায় না। ও বন্ধু, কত ধরনর ঝামেলা, কত সমস্যাত আছি রে। কিতা ঝামেলা? কত টেনশন আছি রে ভাই। এগু মানষে আমারে লুটিয়া খাইলিছে রে ভাই। টেকা পয়সা যা আছিল। ও বন্ধু, তুমার যে প্রেমিকা এগু কইছলায়, এগুর খবর কিতা? আর কইও না বন্ধু, চলের প্রেম, ইটা জবর মজার প্রেম চলের, বাগানে পার্কে লইয়া ঘুররাম। বন্ধু, তুমার প্রেমিকার খবর কিতা? আর কইও না বন্ধু, আমি তাইর বাইরে বাইরে যাই, গিয়া নায় নি, আঞ্জা করি ধরি বন্ধু, তাইও আমার কান্দাত আয়, তাইও আমার কান্দাত আয় বন্ধু, পুরা একবারে জমজমাট চলের আমরার প্রেম। ও বন্ধু, তুমার প্রেমিকা গুতা তো একদিন দেখাই যায় না, পরদিন তো খালি মাতো। বন্ধু, তুমি কিতা মাতো, তুমি খালি দেখতায়, দেখতায়। আচ্ছা, আইজ দেখাইলিতাম, দেখো। ও, দেখো। এই ইগুরে তো চিনি, ওগুর লগে তো আমিও তো মাতি। হ্যাঁ? আমিও মাতি। ই কিতা কও? ই কিতা কইতাম? ই কিতা কইলে? ওগুর লগে তুমি মাতো নি, ওগু, তুমি ওগু। দেখো, ও দেখো, তুমি বিশ্বাস করো না, ও দেখো। চিনরায় নি? হ্যাঁ, ডাকাতি রে, তে তো তুমি দেখো ওগু, বালাইলে। ওগু তো সমানও দেখলাম তুমারও বন্ধু। কার, মোরও কার, ইতা কিতা কও? বন্ধু, আমারে ফকির করলিছে, আমারে ফকির করলিছে বন্ধু, ই কিতা কও বন্ধু? অতদিন ধরি তুমি আমি এখানো চলি কিন্তু জানি না কে কার লগে মাতরাম, আইজ তো ফটো দেখ। আমি বেমার পড়ি গেছি, বুঝো না, আমার হকলতা ডাকাতি, আমি বেমার। বন্ধু রে, কিতা করলাম রে বন্ধু, আমার পকেট খালি রে বন্ধু, কত টেকা। ও কয় পাউডার, ও কয় সোনো, ও কয় মার্কেটিং, খালি টেকা, খালি টেকা। আমার ব্যবসা বাণিজ্য সব খাইলিছে, সব ও ফিরে খাইছে। অনু ফোন আইছে, ও দেখো ফোন আইছে। তুমার? তুমারে আর কইছিলাম যেন, ও দেখো ফোন আইছে। ও তো একই নাম্বার। হ্যালো, কিতা জান? আমি খুব অসুস্থ রে ভাই, আমার মুখে দি মাত আর না, আমার তাড়াতাড়ি অপারেশন লাগবো। কিতা? কত টেকা লাগে? আমার টেকা 50,000-র দরকার। ও, আচ্ছা। টাটা বালাইয়া থইলাম, বন্ধ থাকবা ইটা। ইয়া আল্লাহ, চিন্তা করো। বেমার, এখন এক দুই টেকার কথা শুনলে ফোন কাটি দে, একটা টেকাও দেন না। আর যখন ফ্যাশন করতাম চাইছি, যেগুর যত চাইছি অত আইনা আইনা দিছে। ইয়া আল্লাহ, এখন আমি কই যাই? ও বন্ধু, ফোন যে দিল, তাই কিতা চার তুমার গেছে? কিতা চার, টেকা, এটি রে, এটি টেকা 50,000 চার। 50,000 দিতাম, তাই বুলে বেমার। ও কাটিলিছে। অনু আমার গেছে ফোন আইছে। ও মাতো, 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 দেখো, কিতা কয়। হ্যালো। আমি খুব অসুস্থ ভাই, আমার অপারেশন লাগবো। কিতা? আমার 50,000 টেকা লাগে, ডাক্তারে কইছে যত সকাল পারি আমি অপারেশন করাইতাম। টেকা 50,000? আরো দিতাম নি টেকা? ও শেষ ফোন। দুইজন দি আমরা দুইওগুরে খার ঠগিয়া, আরো বুলে টেকা 50,000। দরকার নাই রে ভাই, যা খুয়াইছি খুয়াইছি, আর না রে ভাই, ইগুর তলে, ইগুর পিছনে আর না। কতগুরে খার, আল্লাহ। আল্লাহ, ও মাবুদ, আল্লাহ। আল্লাহ। আমরা ফতর ভিখারি আইছি, আল্লাহ জানে কতগুর ফতর ভিখারি করে রাখে। ফোন বন্ধ। আল্লাহ মাফ করুক। ফোন বন্ধর ভিতরে আছে, আর পাইতা না। আমার তো চিন্তা হয়। বন্ধু, আইজ থাকি তাইরে সব তাত বলক মারমু আমরা। তুমিও মারবায়, আমিও মারমু। চলো, উঠিয়া যাই বল। আর কাম নাই। আর না রে বন্ধু, যা ফকির অইবার অইছি। আটো, আটো। আর না রে বন্ধু, ও বন্ধু রে। হায় রে আল্লাহ, আউগেও ফোন কাটি দিল। হায় রে জীবন, বিলাসিতা করবার লাগি বন্ধু বান্ধবর অভাব নাই। আর ঘরো ফইরা দেখো, বন্ধু বান্ধব কেউই নাই। অগুর নামও নষ্ট জীবন। নষ্ট জীবনর সঙ্গী কেউ অয় না।